วันเวลามันผ่านไปเร็ว ที่น่าเสียใจ น่าเสียดายก็คือ มันไม่ได้ผ่านไปเปล่า ผ่านแล้วผ่านเลย แล้วเอาความแก่ให้เรา เอาความพลัดพรากให้เรา พาความตายใกล้เราเข้ามา เราผู้เป็นสัตว์ที่ยังต้องเวียนว่ายตายเกิด ไม่รู้จบไม่รู้สิ้น เราก็ยังเผลอ เราก็ยังมัวประมาท เหมือนกับว่าเราจะไม่ตาย หรือบางคนก็เชื่อว่าตาย แต่คิดว่าตายแล้วคงจบหรือยังไง จึงมัวเพลิดเพลิน มัวกิน มัวเล่น มัวสนุกสนาน แก่งแย่งแข่งขัน เอารัดเอาเปรียบ กดขี่ข่มเหง ชิงดีชิงเด่น ถ้ามันยังมีความรู้สึกอย่างนี้ ก็น่าเสียดายชีวิต ที่ได้เกิดมาเป็นมนุษย์ ได้มาพบพระพุทธศาสนา ประโยชน์ที่ควรจะได้ มันกลับเสียไป อันนี้คงไม่ใช่คำพูดเล่นๆ โยมลองนึกดูเถอะ พิจารณาดูดีๆ อาตมาเชื่อว่าญาติโยมทุกท่านเนี่ย ได้เข้าวัด ได้ทำบุญ ทั้งให้ทาน ทั้งรักษาศีล ปฏิบัติธรรม ฟังธรรม เจริญภาวนามาหลายคนก็ชั่วชีวิต แต่ดูเถอะ แม้แต่ตั้งใจดีแล้ว เป็น 20 30 40 ปีมา เราได้อะไร เป็นเครื่องประดับจิตประดับใจบ้าง ความสงบแห่งจิต เกิดขึ้นหรือยัง ดับสังขารได้หรือยัง ไม่ใช่ง่าย ทั้งๆ ที่เราเพียร ทั้งๆ ที่เราตั้งใจ บ่อยครั้ง ทั้งๆ ที่ตั้งใจทำดี แต่ก็เผลอไปคว้าเอาบาปก็บ่อยครั้ง นี่มันเป็นเรื่องของความจริงเลย ไม่ว่าเรา ไม่ว่าเขา ไม่ว่าใคร เรายังอยู่ภายใต้อำนาจของกิเลสของตัณหา งานปฏิบัติธรรมฟังธรรมอย่างนี้ มันจึงเป็นงานที่น่าอนุโมทนา เนี่ยอาตมาก็ไม่อยากให้เราผ่านไปเฉยๆ จึงอยากให้เราเจริญสมาธิ เจริญภาวนา เพราะฟังธรรมก็ต้องทำจริงๆ ถ้าทำเล่น ฟังเล่น มันก็เล่น ของจริงกับของเล่นมันคนละอย่าง ในขณะที่เราหัวเราะสนุกสนาน รู้หรือไม่ว่าความตายก็ไม่ได้ปล่อยโอกาส ความแก่ก็ไม่ได้ปล่อยให้เราผ่านไป ขณะเรากินเราเล่นเราสนุกสนาน ความแก่ความเจ็บความตาย เขาก็ทำหน้าที่ไล่หลังเรามาตลอดเวลา แม้แต่เราทำบุญให้ทานรักษาศีลฟังธรรม เจริญภาวนา ความตายความแก่ความเจ็บ เขาก็ทำหน้าที่ตามปกติ ทั้งคนดีคนชั่ว คนบุญคนบาป มหาโจรหรือพระอริยเจ้า ความแก่ความเจ็บความตาย เขาก็ตามหลังมาทำหน้าที่โดยปกติ ไม่ได้สนใจว่าใครจะเป็นใคร แต่ที่องค์สมเด็จพระบรมศาสดาสัมมาสัมพุทธเจ้า สรรเสริญ ยกย่อง ให้คุณให้ค่า ก็ตรงที่บุคคลนั้นเป็นผู้ไม่ประมาท ไม่ประมาทในความยังหนุ่มยังสาว ไม่ประมาทในความไม่เจ็บไม่ไข้ จะหนุ่มจะสาว จะแก่จะเฒ่า จะเจ็บไข้หรือแข็งแรง ก็เพียรตั้งหน้าตั้งตาทำบุญทำกุศล สร้างประโยชน์ตนประโยชน์ท่านให้เต็มกำลัง บุคคลชนิดนี้แหละ ที่พระพุทธองค์ยกย่อง ฉะนั้นในเมื่อเราทั้งหลายปฏิญาณตนเป็นพุทธมามกะ เป็นพุทธบริษัท ผู้ที่เคารพนับถือองค์สมเด็จพระบรมศาสดา เราก็ต้องทำในสิ่งที่พระองค์ชี้ทางชี้แนะ สิ่งที่พระองค์ทรงชื่นชมชื่นชอบ การฟังธรรม ปฏิบัติธรรม ฟังธรรมให้เห็นธรรม เราก็ฟังบ่อย ฟังธรรมให้เห็นธรรมไหม ให้เข้าใจไหม จริงๆ ธรรมะนั้นไม่ได้อยู่ที่ไหน ธรรมะอยู่ที่เรา อยู่ที่กายที่จิต สุขก็อยู่ที่จิต ทุกข์ก็อยู่ที่จิต คนดีก็เพราะใจดี คนร้ายก็เพราะใจร้าย จะเป็นคนโลภก็เพราะใจโลภ จะเป็นพระก็ใจนี้เป็น ไม่ใช่ร่างกาย ไม่ใช่เครื่องแต่งตัว พระจริงๆ ในพุทธศาสนา พระโสดาบันเนี่ย ยังอยู่ในคราบของชาวบ้าน มีครอบมีครัว มีผัวมีเมีย นางวิสาขาเป็นพระตั้งแต่อายุ 7 ขวบ เด็กน้อย เห็นไหม ฉะนั้นเครื่องแต่งตัวนี้ก็เป็นเครื่องหมายเป็นสัญลักษณ์ แต่ที่สำคัญที่สุดคือใจ ในเมื่อใจสำคัญเราก็ต้องมาจัดการที่ใจนี้เป็นหลัก การฟังธรรมที่จะให้มันละเอียดลงไป ลงไป ส่งเสริมบรรยากาศของบุญของกุศลของธรรม ถ้าเราได้เพียรนั่งสมาธิ กลั่นจิตกลั่นใจพอสมควร น่ะ มันจะถึงละเอียด จิตนิ่ง จิตละเอียด ก็จะพิจารณาธรรมให้ละเอียดลงไป จริงๆ นั้น โยมลองนึกดูชีวิตเถอะ ตั้งแต่จำความได้ จนวันนี้ จะเป็นคนหนุ่มคนสาวก็ตาม กลางคนก็ตาม จนถึงผู้เฒ่าผู้แก่ หัวหงอกหัวขาวเนี่ย โยมลองนึกดูว่าในชีวิตเราเนี่ย มันเคยมีความสุขจริงๆ บ้างไหม ความสุขสงบร่มเย็นในใจ ความสุขชนิดที่มองไม่เห็นโทษ เห็นความผิดความพลาด สุขเพราะไม่เห็นบาปที่เกิดจากคำพูดความคิดการกระทำของเรา มีบ้างไหม เราอาจจะมีความสนุกจริง ได้กินได้เล่นได้ร้องได้รำได้สนุกสนาน เราก็จะเข้าใจว่ามันเป็นความสุข แต่ลึกๆ มันมีความรุ่มร้อนเผาลนอยู่ ชีวิตชนิดนี้นี่เป็นชีวิตที่ขาดทุน ต่อให้มีเงินเป็นหมื่นล้านแสนล้าน มีอำนาจล้นฟ้าล้นแผ่นดิน มีคนนับถือทั้งโลก แต่ถ้าหากนึกถึงการกระทำของตนเองเมื่อไหร่ มีความรู้สึกว่าไม่สบายใจ แม้จะมีอำนาจ ไม่กลัวใคร แต่กลัวเขารู้ ไม่ได้กลัวเขาจับติดคุกติดตาราง หรือเขาจะดูหมิ่นดูแคลน เขาจะเอาไปทำอะไร ไม่ได้กลัวตรงนั้น แต่กลัวเขารู้ ท เท่านั้นความสุขก็หายแล้ว แม้จะขู่ด้วยสายตา ขู่ด้วยคำพูด คนที่รู้เรื่องของเราก็กลัวจนหำหด แต่ตนเองก็กลัวยมบาลจะรู้อยู่เอง ชนิดนี้แล้วมันหาความสุขไม่เจอ ความสุขสงบร่มเย็นจริงๆ ไม่ได้ ตรงกันข้าม ต่อให้ยากจนข้นแค้น หูหนวกตาบอด ขอทานเลี้ยงชีวิต หากพิจารณาดูแล้ว คำพูด ความคิด การกระทำของตัวเอง นึกถึงทีไรแล้วชื่นใจ อิ่มใจ ภูมิใจ สบายใจ ยิ่งคนรู้ คนก็จะมีความสุขตาม จะมีความภาคภูมิใจด้วย นั่นแหละ เป็นความสุขจริงๆ แม้บุคคลพวกนั้นจะตาบอดหูหนวกขอทานเลี้ยงชีวิต แต่นั่นคือเศรษฐี นั่นคือคนรวย รวยบุญรวยกุศล วันนี้เป็นวันฟังธรรม วันธรรมสวนะ ญาติโยมอำเภอโพนทราย อำเภอสุวรรณภูมิ อำเภอรัตนบุรี บางกลุ่มบางหมู่บ้าน ได้มารวมกันฟังธรรม ที่วัดบ้านโพนทองแห่งนี้ อาตมาว่าคนไม่มีบุญเนี่ย ก็จะไม่มีโอกาสมาร่วมงานบุญแบบนี้ ไม่สนใจไม่ใส่ใจ เป็นเรื่องธรรมดา เป็นเรื่องปกติ ที่พระพุทธองค์บอกว่า คนทั้งหลาย สัตว์ทั้งหลายนี่ที่เกิดมาในโลกนี้ เมื่อสิ้นชีวิตตายจากโลกนี้ไป โอกาสจะไปแออัดยัดเยียดกันอยู่ในอบายภูมิมีนรกเป็นต้นนั้น มากมายเหมือนเม็ดดินในภูเขาหิมาลัย มีส่วนน้อยเท่ากับดินที่ติดในเล็บ เล็บมือที่ตัดสั้นๆ เสมอเนื้อเพียงแค่นิ้วเดียว ที่เมื่อสิ้นลมหายใจแล้วจะต้องไปอุบัติบังเกิดยังสุคติโลกสวรรค์ มีน้อยนิดเดียวเหมือนกับดินที่ติดในเล็บ ที่ตัดสั้นๆ เสมอเนื้อ แต่ส่วนใหญ่จะไปแออัดยัดเยียดกันอยู่ในนรกบ้าง เปรตบ้าง อสุรกายบ้าง สัตว์เดรัจฉานบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย ยิ่งเวลาปัจจุบันมันยิ่งเด่นชัด คำสอนของพระพุทธเจ้าเนี่ย ถ้าญาติโยมมีโอกาสได้ทำความเข้าใจ นึกให้ละเอียด ยิ่งเวลานี้นี่เขามีหนังเรื่องพระพุทธเจ้า โยมดูดีๆ มีเวลาดูแล้วก็มองกว้างๆ อย่าเชื่อทันที แต่มองกว้างๆ มองลึกๆ กว้างด้วย ลึกด้วย ไกลด้วย โยมจะเห็นความสะอาด ความบริสุทธิ์ หมดจดงดงาม ความเมตตาอันยิ่งใหญ่ ขององค์สมเด็จพระบรมศาสดา ถ้าพูดภาษาเรา มีความห่วงใย มีความสงสาร เห็นอกเห็นใจ ห่วงใยสัตว์ทั้งหลายเหลือประมาณ จะหาใครเทียบเท่าขี้ฝุ่นของพระองค์ไม่ได้ นอกจากมีความเมตตา ความปรารถนาดี พระปัญญา ความสว่างไสว แทงทะลุปรุโปร่ง ความลับของจักรวาล ความลับของชีวิต ได้ชัดเจน ไม่มีที่ขาด ตกบกพร่องอะไรเลย นี่ เจ้าลัทธิศาสดาหลายๆ ท่าน มีความรัก มีความเมตตา มีความห่วงใยต่อเพื่อนร่วมทุกข์เกิดแก่เจ็บตายก็มาก แต่ปัญญาที่จะชี้ทางออกบอกทางถูกให้กับคนนั้นไม่พอ ปัญญาไม่พอ ปัญญาไม่ถึง แต่พระพุทธเจ้านั้นปัญญาสว่างไสว ตรัสคำไหนก็คำนั้น 2,600 ปีจนถึงวันนี้ ก็ยังคงเส้นคงวา ทรงมรรคทรงผลเหมือนเดิม ฉะนั้นเราท่านทั้งหลาย โอกาสที่เราได้เกิดมาเป็นมนุษย์ ได้มาพบพระพุทธศาสนา แล้วเราจะปล่อยให้วันเวลามันผ่านไปโดยไร้ประโยชน์ได้อย่างไร เพราะเราไม่แน่ใจไม่มั่นใจเลยว่า ถ้าเราสิ้นลมลงไปจากชีวิตนี้แล้ว เมื่อกายกับจิตแยกทางกันเดิน เราจะไปไหน โยมมั่นใจหรือยัง วางใจได้หรือยัง ว่าเราจะไปไหน ถ้าโยมถามอาตมาล่ะ พระอาจารย์มั่นใจรู้ทางไปหรือยัง อาตมารู้ว่าอาตมาไม่ปลอดภัย โอกาสที่จะร่วงลงสู่อบายนั้นมีสูงมาก อันนี้พูดเรื่องจริงเลยเนี่ย โอกาสที่อาตมาจะต้องตกนรกนั่นก็สูง 100 เปอร์เซ็นต์ โอกาสที่จะไปเป็นเปรต ไปเกิดอสุรกาย ไปเกิดเป็นสัตว์เดรัจฉานก็ 100 เปอร์เซ็นต์ นั่นเพราะอะไร เพราะการบ่มจิตบ่มใจนั้นยังไม่ถึงขั้น บางครั้งจิตยังวุ่นวาย ใจยังสับสน บอกว่าอย่าคิดมันก็ยังคิด เวลานั่งเจริญภาวนา ให้อยู่กับลมหายใจ มันก็ได้แค่รอบ หรือแค่ครั้งเดียว หายใจเข้ายังไม่ได้หายใจออกเลย มันก็คิดเรื่องนู้น หายใจออกยังไม่ได้เข้า มันก็ไปคิดเรื่องนั้น ดีบ้างไม่ดีบ้าง สารพัด แล้วใครเก่งทีนี้ ใจตัวนี้นะ สวรรค์ในอกนรกในใจ นิพพานไม่ใกล้ไม่ไกล หายใจก็ได้ยิน เวลาเราไปร่วมงานศพ ฟังเทศน์ ครูบาอาจารย์ท่านก็จะพูดเสมอเสมอ จิตเต สังกิลิเถ ทุคติปาติกังขา เมื่อจิตเศร้าหมองแล้ว ทุคติก็ย่อมเป็นอันหวัง นั่น คำว่าเศร้าหมองเนี่ย มันไม่ถึงกับสกปรกเด้ โยมฟังดีๆ เนี่ย นั่งหลับตาฟังดีๆ คิดตาม คำว่าเศร้าหมองนี่ยังไม่ถึงกับสกปรกจนน่าเกลียดเด้ ถ้วยชาม เราล้างอย่างดี ใส่ตู้กับข้าว 5 วัน 10 วันผ่านไป ถ้าเราจะใช้ใหม่เนี่ย โยมยังต้องล้าง เพราะฝุ่นละเอียดมันเข้าไปจับแล้ว ถ้ายิ่งเป็นเดือนเนี่ย เรามือไปขีดดูก็จะเป็นรอยในจานนั้น แต่มันไม่ได้สกปรกเกอะกรังน้ำแกง น้ำข้าว น้ำพริก ไม่ได้เกี่ยวถึงขนาดนั้น เชื้อราก็ยังไม่เกิด แต่มันเป็นฝุ่นเข้ามาจับ จิตใจเราก็เหมือนกัน ถ้ามันยังหงุดหงิดยังขุ่นเคือง คนพูด ไม่ใช่ว่าไม่ถูกหูหรอก มันเพียงแค่เกิดปฏิฆะ ขุ่นเคือง เท่านั้นจิตก็เศร้าหมอง ถ้ามันเกิดบ่อยมันก็จะพัฒนาการจากความหงุดหงิดธรรมดาเป็นความขุ่นเคืองหนักขึ้นจนเป็นความโกรธ เป็นอาฆาตพยาบาทตามมา ถ้าไม่รีบรักษามันยิ่งกว่ามะเร็งอีก เห็นไหม ความโลภก็เหมือนกัน ความโกรธก็เหมือนกัน ความอิจฉาริษยาก็เหมือนกัน เรื่องกิเลสราคะพวกเหล่านี้ นิวรณ์เนี่ยเครื่องกั้น กามราคะ เห็นไหม ยิ่งปัจจุบันนี่จิตใจคนไหลลงต่ำ เรื่องผัวเรื่องเมียเรื่องเพศกามารมณ์เนี่ย มันกัดกินใจคนนี่ ไม่รู้หนุ่มรู้แก่ ไม่มีเวลากลางวันกลางคืน ไม่รู้ใครเป็นใคร เพราะมันมีสิ่งยั่วยุตลอด เปิดโทรทัศน์ขึ้นมันก็ยั่วแล้ว เปิดวิทยุแต๊บขึ้นมันก็ยั่วแล้ว ยิ่งมีโทรศัพท์เล่นอินเทอร์เน็ตอะไร เฟซไลน์ลงไปนี่มันจะมีทั้งหมด เขาบอกอย่างนั้นนะ ก็จะไปเห็นอะไรหลายอย่าง จิตก็จะแตก ใจก็จะพัง ลูกหลานเราก็จนไม่เคารพพ่อแม่ ลูกหลานไม่เคารพไม่เชื่อฟังพ่อแม่ ลูกศิษย์ไม่เคารพครูบาอาจารย์ พระเณรบางครั้งก็ไม่อยู่ในร่องในรอย เพราะสิ่งเหล่านี้ จึงไม่แปลกที่พระพุทธเจ้าว่าจะไปแออัดยัดเยียดกันในนรกบ้าง เปรตบ้าง อสุรกายบ้าง มากมายเหมือนเม็ดดินในภูเขาหิมาลัย แต่มันก็ไม่เหลือวิสัย ถ้าใครฝึกใครฝน ใครอบรมบ่มจิตบ่มใจเนี่ย เพียรวันนี้ยังไม่ได้ แต่ไม่ลดไม่ละ ในขณะที่เราเพียรฝึกหัดขัดเกลาจิตใจตนเอง แม้มันยังไม่สงบ แต่บุญนั้นเราได้แล้ว บุญนี่มันเกิด บุญนั้นมันได้ ถ้าเราเพียรเราขัดเราเกลาจนกั้นจิตไว้ หายใจเข้าก็ชัดเจน หายใจออกก็ชัดเจน ช่วงที่เราเห็นลมเข้าชัดเจน ลมออกชัดเจน ช่วงนั้นกิเลสขาดไปจากใจ หนึ่งรอบ สองรอบ สามรอบ ขยาย ยืดเวลาให้มันมากขึ้น มากขึ้น มากขึ้น พอเรารู้จักขยายเวลา ให้จิตอยู่กับความว่าง จากความยึดมั่นหมายแห่งความเป็นตัวตนได้ มันจะพัฒนาไปเรื่อย พรากเวทนา เวลาตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส กายสัมผัส ใจนึกคิด แล้วเราไม่ดึงเข้ามาเป็นเจ้าข้าวเจ้าของ รู้แล้วก็ปล่อยมันเป็นเรื่องของธรรมชาติ กลับมาอยู่กับอารมณ์ขององค์พระกรรมฐานไว้เรื่อยๆ ถ้าเราทำได้อย่างนี้บ่อยๆ นั่นเก่งแล้ว แกร่งแล้ว ถ้าเรารักษาจิตสภาพนี้ไว้ได้ ในขณะเป็นอยู่ ในขณะเจ็บป่วย หรือขณะใกล้ตาย จิตเราก็จะไปอีกทางหนึ่ง จิตเต อสังกิลิฏเฐ สุคติปาฏิกังขา เมื่อจิตไม่เศร้าหมองแล้วสุคติก็ย่อมเป็นที่หวัง เรื่องนี้มันอาจจะฟังยาก ไม่สนุก ฟังแบบหนึ่งมันไม่สนุกเลย แต่ถ้าคนรักตนเองล่ะ ถ้าคนที่รักตนเอง สงสารตนเอง ห่วงใยตนเอง ห่วงใยจิตวิญญาณตนเองนี่ ฟังเรื่องนี้นี่มันจะสนุกมาก มันจะดูดไปเลย ฟังแล้วสนุก อยากติดตาม อยากทำความเข้าใจ มันจะติดตาม ติดตาม ติดตาม แต่ติดตามเฉยๆ มันก็จะไม่รู้ ถ้าเราฝึกด้วย อย่างตอนนี้เนี่ย เอา คนที่พอสู้ได้เด้ ยืดตัวตรงๆ หายใจเข้ายาวๆ ลึกๆ ทำใจสบายๆ ปล่อยลมยาวๆ สบายๆ ไม่กดไม่เกร็ง พยายามตามเข้าตามออก หรือดูที่จุดลมกระทบ ถ้ามันเห็นอย่างนั้น ความอิ่มใจมันจะเกิด วันหนึ่ง 2-3 วันนี่ยังไม่เท่าไหร่ ถ้าเราทำไปเรื่อยๆ ผ่านวันที่ 3 ผ่านวันที่ 4 น้ำตาเริ่มมี นึกอะไรน้ำตาก็จะไหล มีความทุกข์ความวิตกกังวล พอน้อมจิตมาดูลมให้แนบสนิท สติดูที่จุดลมกระทบแนบสนิท ลากลมละเอียดละเอียด เข้ายาวออกยาว ความรู้สึกเป็นสุขอิ่มเอิบใจมันก็เกิดมา อันนี้ยังไม่ใช่วิเศษวิโสอะไรหรอก เป็นเรื่องธรรมดา ถ้าเราทำไปเรื่อยๆ เรื่อยๆ กลั่นจิตกลั่นใจของเราอย่างนี้ บุญนั่นมันมากกว่าทอดกฐินเป็น 800 ล้าน ไม่ต้องลงทุนลงแรงเลยนะ บุญนี่มันต้องใช้ทุนใช้เงินใช้ทองอยู่ในบางเรื่อง ทานเนี่ย แต่ว่าการยกจิตยกใจเนี่ย มันไม่ได้ใช้ อาศัยบ้างนิดหน่อย การให้ทานเป็นเพียงแค่เครื่องประดับจิตประดับใจ ให้จิตใจได้อิ่มเอิบ ได้เป็นเครื่องหมาย แต่ถ้าเราทานตัวนี้ บริจาคความโกรธ บริจาคความหงุดหงิดขุ่นเคือง ความเห็นแก่เนื้อแก่ตัว ความรู้จักเอารัดเอาเปรียบเนี่ย พยายามสลัดสิ่งนี้ออกไป ให้ทานความสะดวกสบายออกไป ฝึกฝนอบรมตน พอเราทำอย่างนี้บ่อยๆ บ่อยๆ มันจะได้ ติดในองค์ อาตมารับประกันเลยนะ รับประกัน แม้เราจะทุกข์จะยากจะเหน็ดจะเหนื่อย ปวดหลังปวดเอว ปวดแข้งปวดขาก็เถอะ เมื่อเราเพียรทำเข้า ทำเข้า ทำเข้า มันจะรู้สึกชอบ รู้สึกยินดี รู้สึกพอใจ แม้บางครั้งที่เราเผลอ พอมันทำจนชินบ้างแล้ว เวลาเราเผลอมันลักมาอยู่กับลมหายใจ ความรู้สึกตัวสติสัมปชัญญะลักมาอยู่กับลมหายใจ เหมือนกับตอนแรกๆ เราฝึก กำลังเดินจงกรม กำลังนั่งสมาธิ มันลักไปอยู่กับลูกกับหลาน ลักไปอยู่กับไร่กับนา กับทรัพย์สินสมบัติแบบเดียวกัน จิตมันกำลังจะไหลมาทางดี นี่นะ เป็นสิ่งที่เราจะได้พึ่งพาอาศัย ญาติโยม ฟังอีกครั้ง สิ่งที่เรากำลังมาทำ ไม่ว่าจะเป็นการให้ทานก็ตาม การรักษาศีลนี่ก็ตาม การฟังธรรมเจริญภาวนานี่ก็ตาม สิ่งนี้จะเป็นสิ่งที่เราได้พึ่งพาอาศัย ชาตินี้ก็ตาม ชาติหน้าก็ตาม ชาติต่อๆ ไปก็ตาม แม้เวลาเจ็บ เวลาป่วย เวลาใกล้ตาย จะได้อาศัยสิ่งนี้ยิ่งกว่าแก้วแหวนเงินทอง แก้วแหวนเงินทอง ลูกหลานสามีภรรยา จะมีมากมาย มียศมีตำแหน่งยิ่งใหญ่ขนาดไหน ถึงเวลาเราเจ็บไข้โยม ไปดูเถอะ อยู่ในหมู่บ้านก็ตาม โรงพยาบาลก็ตาม ถึงคราวเจ็บป่วยหนักๆ เข้าจริงๆ เนี่ย คนจะรักเรา จะเป็นสามีภรรยา เป็นลูกเป็นหลาน เป็นพ่อแม่พี่น้องเพื่อนสนิทมิตรสหาย เขาก็ช่วยไม่ได้ แบ่งเจ็บไม่ได้ แบ่งป่วยไม่ได้ ผ่าตัดแทนไม่ได้ กินยาแทนไม่ได้ แล้วความหวาดกลัวที่มันเกิดล่ะ ถ้าบอกว่าต้องผ่าตัด หวาดกลัวไหม กลัวมีดหมอไหม กลัวจะสลบไม่ฟื้นไหม ใครแบ่งล่ะ พ่อแม่พี่น้องสามีภรรยาเพื่อนพ้อง ก็เพียงแค่ให้กำลังใจ ใจดีๆ ไม่เป็นไรหรอก เขาก็พูดได้เพียงแค่นั้น แต่ถ้าถามว่าถ้าเป็นเขาล่ะ ก็ไม่ได้ต่างจากเรา หากเราฝึกจิตฝึกใจให้มันมีความมั่นคงเนี่ย ทำจิตให้มันเกิดความมั่นคง มันไม่หวั่นไม่ไหว ตรงนี้นี่ได้เปรียบ ตายก็ไม่ว่า เป็นอย่างนั้นจริงๆ ไงโยม เวลาที่เราฝึกสติฝึกสมาธิได้เกิดความมั่นคงเนี่ย มันจะไม่กลัว ยิ่งเราทำบุญไปบ่อยๆ บ่มบุญบารมีไปเรื่อยๆ อันนี้เป็นทุนอยู่แล้ว แต่ตัวที่เราฝึกจิตฝึกใจ ให้เกิดความมั่นคงไม่หวั่นไม่ไหว อันนี้จะหนุนสูงที่สุด ยิ่งปัญญารอบรู้ เห็นว่าชีวิตเกิดมาแล้ว มันเอาแก่มาด้วย มันเอาแก่มาด้วย เอาเจ็บมาด้วย เอาพลัดพรากจากสิ่งรักสิ่งที่หวงแหน ให้เราไปประสบกับสิ่งที่เราไม่พึงพอใจ ไม่ปรารถนา เอาความผิดหวังในเมื่อเราตั้งใจอยากจะได้อย่างนั้น อยากจะมีอย่างนี้ แต่ก็ผิดหวังอยู่เรื่อย พอตั้งใจปั๊บหวังปั๊บก็ผิดหวังเลย โยมก็เจอมาทุกคน เกิดเป็นธรรมดา แก่เป็นธรรมดา เจ็บเป็นธรรมดา สุดท้ายก็จะตายเป็นธรรมดา ทำไมล่ะถึงต้องตาย เพราะตายมันมาพร้อมกับเกิด ในเมื่อมันเป็นอย่างนี้ เราก็ต้องยอมรับ ฝึกจิตฝึกใจให้เห็นความจริงอย่างนี้อยู่บ่อยๆ เตรียมตัวตายไว้เสมอทุกวันทุกวัน มีคนไปกราบถามหลวงปู่พุทธทาสว่า ทำอย่างไร ชีวิตถึงจะได้ประโยชน์ที่สุด ถ้าพูดถึงบุญจะได้บุญมากที่สุด หลวงปู่พุทธทาสบอกว่า ให้ทำความรู้สึกเหมือนกับว่าวันนี้เป็นวันสุดท้าย วันนี้เป็นวันสุดท้ายของเราที่อยู่ในโลก พอค่ำลงวันนี้เราจะตาย อะไรที่เป็นบุญเป็นกุศลที่ยังไม่ได้ทำให้รีบทำ บาปอกุศล อะไรที่ยังไม่ได้ละก็ให้รีบละ ขัดข้องหมองใจกับใคร ทำผิดทำพลาดกับใคร ก็รีบไปขอโทษเขาซะ ใครทำคุณทำประโยชน์กับเรายังไม่ขอบคุณเขาด้วยปาก หรือไม่ได้ขอบคุณเขาด้วยใจ ก็รีบซะ ในเมื่อเราขอบคุณเขา ขอโทษเขา จิตใจเราจะปลอดโปร่งโล่งเบาขึ้น ง่ายต่อการภาวนาอีก จากนั้นก็พิจารณาชีวิต มันไม่มีอะไรเป็นของเราเลยโยม ดูเถอะ อันนี้โยมอย่าเชื่ออาตมานะ โยมใช้สมองของโยมอะ ธรรมะมันอยู่ที่ใจเราอะโยม ไม่ได้อยู่ที่คำพูด ไม่อยู่ในหนังสือ ไม่อยู่ในพระไตรปิฎกเลย ไม่ใช่เลย อยู่ในใจเนี่ย ตัวรู้โยมมีพร้อมทั้งหมด ทุกคนไม่ได้ต่างกัน เวลาโกรธเนี่ย ถ้าไม่มีธรรมะ ต่างคนก็ต่างอวดกันเนี่ย อวดความเกรี้ยวกราด ความแกร่งกล้า ความเลวร้ายของตนเอง อวดโง่ เขาว่าอย่าอวดดีนี่ อาตมาว่ามันดี ถ้ามีดีให้อวดนี่ รีบอวด แต่ส่วนมากอวดโง่ เห็นไหม กินเหล้าเลย หลายลังก็ไปอวดเขาว่ากินได้หลายลัง อวดโง่นะ นั่น มันอวดโง่ ไม่กลัวใคร ใครจะลอง เอาอะไรก็ว่ามา ท้าตีท้าต่อย นั่นอวดโง่ แล้วทำไมว่านั่งสมาธิได้ 3 วัน ไม่ขยับเลย มาแข่งกันไหมเนี่ย ทำไมไม่มีใครคุยตัวนี้ แต่เรื่องกินเหล้า เรื่องเล่นการพนัน เรื่องเจ้าชู้สำส่อน เรื่องลัก เรื่องขโมย เอามาอวดคุยกัน โอ้ สิ่งที่เอามาอวดมาอ้างกันนั้น ถามว่าเป็นบุญไหม ไม่มีเลย เป็นประโยชน์ไหม ไม่มีเลย แต่เรื่องนั้นทำจริงเด้ ทุ่มเทตลอดชีวิตเด้ นั่งเล่นไพ่ทั้งคืนนี่ ไม่เยี่ยวเลย พุ้น เพิ่นเก่งแฮงเด้ บ่ปวดเยี่ยวเลยนะ แต่นั่งสมาธิ 5 นาทีนี่ ข้อยทิกแล้วทิกอีก แล้วข้อยสิไปแล้วเด้เนี่ย มึงติล่ะมันโง่ ปานนั้นเพิ่นว่าเพิ่นเก่งเนี่ย คันบ่ถืกใจมา อย่าจับกู ฆ่ามัน เพิ่นเด้ บืนอยู่ดาว ดาว ดาว บัดเขายู้ใส่ถอยหลังจากโลดบัดนี้ มันบ่จริงดอก แต่เวลาทำคุณงามความดีนี่ โอ้ย บ่คักแม่ใหญ่ บ่คักปานใด เพียรในการประพฤติปฏิบัตินี่ก็ไม่เท่าไหร่ แต่ก็ยังดี เรามาขนาดนี้ ก็ให้เราเข้าใจว่า เรากำลังเก็บเกี่ยวสัมภารธรรม ค่อยๆ เก็บ ค่อยๆ ตำ เก็บกำเพิ่มเติมทีละนิดทีละหน่อย อย่าสนุกสนานมาก หัดพรากด้วยเด้ หัดพรากจากลูกจากหลานบ้าง เบิ่งจั่งหนึ่งก็เป็นตาหลุดโตนยายอยู่ดอก คันบ่ไปออเซาะเลี้ยงหลานก็ย้านเขาบ่ให้กิน ก็ทำท่าฮักลูกเขาไปซั่นละ เพราะเขาให้อยู่นำ ที่จริงนี่เขาเห็นหมู่เจ้าหมดประโยชน์แต่โดนแล้วเด้ หมู่เจ้าฮู้บ่เด้ ท่านฮู้โตบ่ว่าเขาว่าหมู่เจ้าเป็นคนบ่มีประโยชน์แล้วเด้ซุมื้อ ใครแน่แต่ครูบาเด้ พอได้ย้องหมู่เจ้านี่ พอได้กินข้าวนำซื่อๆ เด้ คันลองหมู่เจ้าจังหันบ่ได้โลด ครูบาก็บ่เบิ่งหมู่เจ้าพอตายคือกันนี่ ให้ฟ้าวเฮ็ดบุญ ฟ้าวภาวนา ลงวัดลงวา เอาจริงเอาจัง มันสิมีเวลาอีกจักมื้อเจ้าว่า อีกจักหน่อยก็ออกพรรษาแล้ว อีก 7 มื้อหนึ่ง ลมวีวีมานี่ ไทจำปีก็ออกเที่ยวซั่นเด้ เพิ่นว่าลมวีวี ไทจำปีออกเที่ยว จักสิไปไสแล้ว ไทจำปีก็ได้ ผู้สิตายแน่นี่ล่ะ หาฤกษ์หายามแล้วเพิ่นสิสึก เพิ่นสิไปรวย มันพอปานเก่าหั่นละ มันสิได้พอ 3 มื้อ บ่หัวตีดินคือเก่า อย่ามาคุยเถาะเว้ย สิสึกไปเลี้ยงแม่ บ่มีผู้อยู่นำพ่อนำแม่ เพิ่นเอาคือดอก โอ้ย บ่เห็นกุมมือจักลาย ออกไปปั๊บ ศพอยู่แก่คันหัวพุ้น บ่พอคาว ตีกันแล้วบักทิดนั่น เพิ่นว่า แม่ยากอีก บัดนี้ไปเว้าความ ไปเสียค่าเหล้าให้มันบักทิด ทิดมาจากคำว่าบัณฑิต บัณฑิตผู้ฮู้ ผู้ฉลาด ฮู้ดี ฮู้ชั่วหมดแล้ว เป็นหยังจั่งไปฆ่ากันตีกันให้แม่ยาก หยังให้แม่ไปเสียค่าเหล้า มันปลอม บวชมันจักสามชาติพุ้นเนาะครูบา เขี้ยวเจ้าของมันฮู้ดำฮู้แดงมึงนะ เพราะว่าโอกาสที่จะอยู่ในสภาพเช่นนี้ เวลาที่จะเก็บเกี่ยวบุญกุศลฝึกตนเองแบบนี้ มันไม่มี จะหมด โอ้ เว้าแล้วก็เรื่องหนึ่งเด้อยายเด้อ จะว่าเรื่องดีก็ดีเด้ เรื่องน่าสลดใจก็น่าสลดใจ แต่ทุกอย่างมันมีคู่ ในความชั่วก็มีความดี ในความรู้สึกสลดใจก็มีความภาคภูมิใจอยู่ในนั้น ตอนนี้สามเณรทางจังหวัดศรีสะเกษ 19 สามเณร สามเณรในโรงเรียนนี่แหละ เพราะมันปานนั้น อันนี้ยังเป็นของจริง อย่าไปเฮ็ดแล้วเด้อ ปล่อยแล้วกัน สุดยอดแล้วล่ะนะ สามเณร เห็นญาติโยมไปจำศีลเนี่ย ฟังดีๆ ในเรื่องนี้เนี่ย สามเณรเห็นญาติโยมพ่อใหญ่แม่ใหญ่ไปจำศีลวันพระไปอยู่วัด โยมตั้งใจไปปฏิบัติ นิมนต์พระ พาเดินจงกรม พระกะพาย่างจงกรมบ่ได้ บ่ฮู้จักดอก เฮ็ดเอาโลด พาทำวัตรในข้าน้อย ว่าไปโลด หมู่เจ้านั่น ว่าไปโลด บ่แม่นแถวร้อยเอ็ดได้ เว้าพื้นศรีสะเกษดอก มาหัวเฮ็ดหยังเดี๋ยวนี้ ครูบาว่าเฮ็ดเอาโลด ทำยังไง หลายปีผ่านมา 3 ปี 5 ปี สามเณรน้อยๆ นี่มีใจ สามเณรน้อยนี่มีใจ ขออนุญาต ไปปฏิบัติธรรมแบบหนักๆ เลย ตื่นตี 2 นอน 4 ทุ่ม ไม่พูดไม่จา 19 สามเณรเนี่ย ไปเพื่อฝึกเดินจงกรม ฝึกนั่งสมาธิ เพื่อจะมาพาคุณยายทั้งหลายที่ไปจำศีลในแต่ละวัดเนี่ย สามเณรตั้งแก๊งสามเณรเพื่อจะไปสอนญาติโยมปฏิบัติธรรมเนี่ย ตรงที่สลดใจก็คือพระสงฆ์องค์ข้าเจ้า ไม่ทำหน้าที่ตรงนี้ ตรงที่น่าภูมิใจก็คือลูกเณรนี่ตัวเล็กๆ 14 ปี 15 ปี รักบ้านรักเมือง รักพระพุทธศาสนา นึกถึงบุญคุณข้าวน้ำของญาติโยมที่ใส่บาตรให้ปัจจัยไปเรียนหนังสือ เหตุการณ์นี้เกิดขึ้นแล้ว อาตมาได้ยินข่าว อาตมาก็จะสนับสนุนเต็มกำลังเลยตัวเนี้ย ฉะนั้นญาติโยม โอกาสที่เราจะมีโอกาสมาร่วมกันฟังธรรมประพฤติปฏิบัติ มีครูบาอาจารย์ที่ชักชวนวิงวอนขอร้อง ให้เราทำอย่างนี้ ไม่ใช่เรื่องง่าย เป็นเรื่องที่หายากที่สุด ในเมื่อเราได้แล้ว มีแล้ว พบแล้ว เจอแล้ว อย่าปล่อยให้มันผ่านไปเปล่า ให้เราได้ตั้งใจฝึกฝนอบรม บ่มจิตบ่มใจตนเอง อย่าไปเสียดาย อย่าไปอาลัย กับความสุขความสบายแบบโลกมากนัก อย่าไปอยากร่ำอยากรวย ถ้าจะรวยมันก็รวยแล้ว เฮ็ดมาตั้งแต่หัวทอบักแข้งพุ้น ตั้งแต่เป็นบ่าวเป็นสาวก็เฮ็ดมาเต็มกำลัง แต่งการแต่งงานมีครอบมีครัวก็หัวหมุ่นก้นสุบปากกัดตีนยัน บ่าแบกหลังหนุน ค่ำบ่ได้ยืนคืนบ่ได้อยู่ ปานนั้นมันก็บ่พออยู่พอกิน บัดหัวหงอกก่อนซ้อนแล้วสิหวังรวยนี่ โอ้ย หมู่ข้อยว่าเจ้ากินยาผิดเม็ดแล้วข้อยว่าเนี่ย ข้อยว่าเจ้าบ่พอปัวแล้ว คันรวยเจ้ารวยแต่เหิงแล้ว สิมารวยเอามื้อนี้มันบ่แม่นแล้วล่ะ ผีป่าช้าถามล่ะ ยามใดเท่านั้นสิมา แม่นบ่ยาย ได้ยินบ่ ย่างผ่านเมรุมาว่า ยาย มาเอิ้นใส่บ่ ยาย เย็นมาหลายมื้อแล้วตั๊ว บ่ว่าตั๊ว ฟ้าวเข้า มันมีอีหยังเป็นของเฮาแหน่ก็คิดเบิ่งดีๆ อีหยังที่เฮาควรอยากได้หลายๆ เว้าแนวนี้บ่แม่นให้ขี้คร้านเด้อ โอ้ย ฟังเทศน์แล้วเป็นนี่กูนอนซะดอก เพิ่นสิว่า ก็บ่แม่นอีกแนวนั้น เฮ็ดตามสมควรตามกำลัง ให้มันได้ พระพุทธเจ้าเพิ่นบ่สอนให้ขี้คร้าน ขยันแฮ่งแต่ดี แต่ว่าให้ฮู้ว่าสิ่งเหล่านี้นะ เป็นสมบัติของโลก บ่โดน เฮาก็จากมัน คันเฮาบ่จากมัน มันก็สิจากเฮา เทิงตอนเป็นแล้วก็ตอนตาย ลางเทื่อเฮาเป็นๆ อยู่นี่ โจรมาลักไปซ้ำ ลางเทื่อมันลักเอาโดยมันบ่บอกเฮา ลางเทื่อมันมาญาดเอาซื่อๆ ดีบ่ดีเฮาเจ็บย้อนทรัพย์เจ้าของ เขายืมแล้วบ่คืน อันนี้ก็มีอยู่ เห็นบ่ อันนั้นของภายนอก แม้แต่ของภายในที่เฮามี โยมว่ามีหยังแล้วโยมสำบายแหน่ เอา ถามโยมเด้นี่ แม่ใหญ่ หมู่เจ้าเฒ่าแล้ว 70 ก็มีแล้ว หมู่เจ้าสำบายย้อนมีอีหยังแหน่ ลองเว้าให้ฟังเบิ่ง มีลูกยากนำลูกบ่ คิดเบิ่งดีๆ เบิ่ง มีลูกนี่ย้อนสำบายนำลูกกับยากนำลูกอิหยังหลายกว่ากัน ตอบแบบถูกต้องเด้ เจ้าอย่าหาวเด้ อย่ามาเว้าเอาใจอาตมาเด้ เอาใจเจ้าของ มีหลานระหว่างภูมิใจดีใจกับหลานกับยากนำหลานนี่อันใดหลายกว่ากัน มีนาดีใจนำนา ภูมิใจสำบายย้อนมีนากับยากนำมีนาอิหยังหลายกว่ากัน เอา เว้าแนวเฮาอยากได้นี่ มีรถแล้วนี่ ยากนำรถกับสำบายนำรถนี่อันใดหลายกว่ากัน จักหน่อยมันก็ว่าน้ำมันหมด น้ำมันเชื้อเพลิงหมด น้ำมันเครื่องหมด ยางเหี่ยน เบรกบ่ดี ไฟบ่ออก แตรบ่ดัง ตำรวจจับ เอาติล่ะเจ้า บ่ต้องเว้าไปส้นไปขวมเด้นี่ อันนั้นของทางนอก ซ่างมันตัวนั้น รถเพบ่ซ่อม จูดไฟถิ่มก็บ่เดือดร้อนดอก เว้าพื้นเจ้านี่บัดนี้ เจ้ามีตานี่ เจ้ายากนำตาบ่ เอา บ่ทันว่าไปฮอดขาดอก เว้าส่ำตานี่ เอา ยากนำมันบ่นี่ มีผมนี่ เจ้าว่ายากนำผมนี่ส่ำใดเจ้าว่า ตั้งแต่เจ้าเกิดมา ตั้งแต่โกนผมไฟ ตั้งแต่ตัดมาแต่ฮอดพุ้น ตั้งแต่พุ้นจนฮอดพี้ หมดจักแสนแล้วค่าตัดผมนี่ เอา ค่าตัดค่าย้อมมันนี่หมดไปจักแสน ผู้บางคนผมซื่อก็ไปเฮ็ดให้มันหยอง เอา ลองเบิ่งเจ้า เอา ผู้หยองก็ไปเฮ็ดให้มันซื่อ เอา ลองเบิ่ง บ้าบ่พอปัวนี่ เอา มันยาวก็ไปตัดให้มันสั้น ผู้สั้นไปต่อ เอา ลองเบิ่งเจ้า ผู้ผมดำก็ไปย้อมผมแดง เอา ลอง เอา ลองเบิ่ง ยากส่ำใดนี่ ย้อมผมนี่ เอา โอ้ย บ่ต้องเว้าถึงมันเป็นรังแค บ่ต้องเว้าถึงกับสากับล้างเด้นี่ ส่ำยากนำสี ยากนำหวีมันนี่ก็พอแฮงแล้ว มื้อหนึ่งหวีแสกกลาง มื้อหนึ่งเป๋ไปทางซ้าย มื้อหนึ่งเป๋ไปทางขวา มื้อหนึ่งหวีเสยไปทางหลัง คือโยมพ่อใหญ่กำนันนี่ เอา หมอหนึ่งหวีทางง่อนมาปกไว้หน้าผากนี่ เอ้า ลองเบิ่งติละคน มันสิยากส่ำใด ยากส่ำนำผมซื่อๆ นี่ เอา โอ้ เว้าพื้นบ้าคนนี่ อาตมาว่ามันพอสมควรอยู่เด้นี่ บ่ฮู้ว่าของยากจักเม็ดเด้นี่ ตั้งแต่ก่อนหวีเรียบร้อย ซุมื้อมันเฮ็ดเป็นตั้ง เฮ็ดหัวจรวดขึ้นมาอีก เอ้า เทื่อมันสิเฮ็ดได้แม่ใหญ่ อันนี้พื้นผมเนี่ยนี่ ตาก็ยากนำตา คันมันเป็นโรคต้อกระจก ต้อเนื้อ ต้อลม ต้อหิน เอาติล่ะ หูล่ะ ยากนำหูบ่ มันก็ดีอยู่ มันได้ยิน แต่ว่าได้ยินเขาด่าก็ขอดมันมีหูนี่ล่ะเว้ย คันกูหูหนวกกูก็สิบ่เดือดร้อนซะดอก มึงติล่ะ ว่ามันดีบ่อนใดล่ะ หมู่เจ้าว่าบัดนี้ พระพุทธเจ้าเพิ่นสอนกรรมฐานนี่ หลวงพ่อเจ้าคณะอำเภอ หลวงพ่อเจ้าคณะตำบลเป็นอุปัชฌาย์พร้อม บวชเณรก็ตามเลย เพิ่นให้เฮียนกรรมฐาน เกสา ผมทั้งหลาย โลมา ขนทั้งหลาย นขา เล็บทั้งหลาย ตะโจ อีหยังนี่ ทันตา ฟัน ตะโจ หนัง ผม ขน เล็บ ฟัน หนัง ตั้งแต่ขนตาซื่อๆ นี่แม่ใหญ่ ยากบ่ขนตาเจ้าวะ มันก็บ่ได้ยากนำมันปานใดล่ะ มันอยู่ซื่อๆ บัดมันโลนเข้ามาแทงเข้าทางในนี่เจ้า โอ้ย กูมาคือละงนหวยคักแท้น้อ บัดนี้เนาะ ขนตาซื่อๆ นี่เด้นี่ บ่พอล้มพอตาย แต่มันหั้นหนหวยเนาะ แข้ว บาดนี้ เอา ผม ขน เล็บ เอาเล็บก่อน ตัดมาหลายปานใดนี่เล็บ หมดมีดจักดวง ขูดไปเท่าใด อันนี้ง่ายๆ เด้ แบบครูบาตัดถิ่มแล้วก็แล้ว แต่คันของแม่ออกเด้บัดนี้ ซุมื้อนี้ย้อมสีซื่อๆ ก็บ่พอ จักเอาหยังมาแต้มอีกบัดนี้ โอ้ย แต่งเล็บเทื่อหนึ่งนี่ซื้อปุ๋ยได้สามกระสอบ แม่ใหญ่ บ้าบ่เจ้าว่าหั่น จักเล็บมือเล็บตีนเนี่ย อันนี้กรรมฐานเนี่ย พระพุทธเจ้าให้เฮียนเด้ เล็บตีน ผู้บางคนก็ตัดเองบ่ได้ ไปให้เขาตัดให้ อันไคอยู่ คันมันบ่เจ็บบ่ปวด สมัยนี้บ่มีผู้ใดเป็นเล็บตีนสักปานใดติเนาะ จักสิว่าปวด จักสิว่าคัน จักสิว่าเจ็บ เหม็นก็เหม็นเว้ย แต่ว่ากีมแล้วพัดบ่ถิ่มเด้ล่ะ เป็นอยู่บ่ทั้งร้อยเอ็ดนี่ กีมเล็บตีนเน่ามาดมนี่ โอ้ย ข้อยว่าพอเอาไปถิ่มหมดซุคนนั่นล่ะเว้ย บ้าใหญ่อยู่เด้นี่ คันเว้าว่าเจ้าของดีหมดได้ ไผก็ได้ บัดเบิ่งจั่งซี้ล่ะ มันบ้าคือดี เจ้าทบทวนเจ้าของให้มันคักๆ โลด แข้วบัดนี้ เบิ่งเด็กน้อยซุมื้อมันเอาหยังสัดแข้วมันน่ะ จักสีหยัง ตัวสีหยัง แปรงแล้วก็บ่พอ ต้องมีแนวมาม้วนปากอีก เขาก็หนุทางมาโฆษณาล้อเฮาเด้ เห็นแนวม้วนปากกันเนี่ย อาตมาบ่หาญใช้เว้ย โยมเอามาถวายยามใด อาตมาก็เอ้ย เป็นตาขี้เดียดเว้ย จักคิดแนวใด อาตมาบ่เข้าใจเจ้าของคือกัน ล้อให้ผู้อื่นเซย เอาไปแหน่ว่าซั่น ปานเฮาสิสกปรกปานนั้นเนาะ สีแข้วแล้วก็สิแล้วตั๊วเว้ย ม้วนปากแล้วก็สิแล้วตั๊ว ยังสิมาม้วนปากอีหยัง ลิสเตอรีนอีหยัง ทุกซอกทุกมุมอยู่ โอ้ กูบ่ใส่นำสู กูบ่ป่วงปานนั้นดอกเว้ย บัดมันแข้วปวดขึ้นมาเด้ บัดปวดมา เจ็บมา บัดได้ยิ้มใส่กันตอนเป็นบ่าวเป็นสาว เพิ่นก็ว่าเพิ่นคักอยู่ล่ะ มีความสุขอยู่ ยิ้มใส่กันนั่น แต่ว่ามันปวดขึ้นมานี่แหล้วแม่ใหญ่บัดนี้ โอ้ย โยม สมมุติว่าอาตมามีมนต์วิเศษคาถาดีๆ นี่ เสกให้โยมรวยผู้ละ 100 ล้านหมดซุคนนี่ เอาบ่ยาย เพียงเทื่อเดียวนี่เงินในบัญชีตุ๊บผู้ละ 100 ล้านซุคน เอาบ่ยาย ไผเอาแหน่ยกมือ แต่ว่ามีข้อแม้ เจ้าต้องปวดแข้วตลอดชาติ เอาบ่ยาย เอา สิเอาเงิน 100 ล้านไปปัวปวดแข้ว บ่ให้เซาเด้คาถานี่ จนตายเด้ บ่เอา เห็นบ่ หนังล่ะบัดนี้ นี่คือกรรมฐานที่พระพุทธเจ้าเพิ่นให้เฮียนเด้ อุปัชฌาย์ทุกองค์ บวชเณรบวชพระต้องให้เฮียนปัญจกกรรมฐาน หนัง ออนซอนหนังกันนี่เด้คนเนาะ แม่ออก คันผู้ใดบุญหลาย เพิ่นรักษาศีลไว้ดี ให้ทาน รักษาศีล มีเมตตา เกิดมาชาติหลังนั้น เพิ่นสิเป็นคนมีผิวขาว ผิวงาม ผิวเนียน ดำก็ดำงาม มันเถาะ ขาวก็ขาวงาม ผิวเกลี้ยง ใส บ่มีฝ้า บ่มีสิว บ่มีกระ หนังเต่งตึงเป่งปังว่าซั่นเถาะ อันนั้นย้อนบุญเด้ อันผู้บางคนบัดนี้ ขาวก็ขาวอยู่ ดำก็ดำอยู่ แต่ว่าเป็นด่างๆ จั่งซี้ก็มี ย้อนบาปเด้นั่น ย้อนบาป บ่มีศีลแหน่ ขี้โกรธขี้เคียดแหน่ อาฆาตจองเวรแหน่ สารพัดนั่นล่ะ บาป เว้านำบาป มื้อนี้ก็มาหลงกันอยู่บ่อนนี้ จริงๆ นั่นมันก็มีแค่หนังบางๆ เพิ่นว่า หนังของคนเฮาผู้หนึ่ง หนังกำพร้าที่บอกว่าสวย ผิวเนียน ขาวอมชมพูเนี่ย กับผิวดำ ผิวด่าง ขี้กาก ขี้เกื้อนทั้งหมดเนี่ย แต่ละคนนี่ลอกออกมาปั้นเข้ากลมๆ กลมๆ นี่ ท่อกับบักทันหน่วยเดียวส่ำนี้หนึ่ง นี่ ห่อไว้ส่ำนี้ล่ะ หม่องเฮาหลงกันว่างามบ่งามก็ส่ำนี้ล่ะ แต่คันขูดหนังกำพร้านั่นออกมาปุ๊บ มันสิคือกันหมด พอแต่ใต้หนังกำพร้าลงไปปั๊บ ก็สิมีน้ำเลือด น้ำเหลือง น้ำหนองแดงไจวายอยู่จั่งซั้น ตับไตไส้พุงก็ยากนำมันหมด อันนี้เว้าถึงมีอันใดยากนำอันนั้นเด้ ทันฟ้าวลงประเด็นเด้ มีผมก็ยากนำผม มีขนก็ยากนำขน มีตาก็ยากนำตา มีหูก็ยากนำหู แข้วก็ยากนำแข้ว แปรงฟันตั้งแต่เกิดมาจนฮอดมื้อนี้ เป็นตาอิ่มเป็นตาเบื่อบ่เจ้าว่า อาบน้ำล้างหนังนี่ก็ตั้งแต่ใดมาล่ะ ก็ยังบ่ทันแล้วอยู่เด้ จนเขาเอาน้ำร้อนล้างเทื่อสุดท้ายมันยังจบ บ่ได้ล้างเองดอกตอนนั้น เขาล้างให้จั่งสิเซา มีตับก็ยากนำตับ ยากบ่ อันเฮาบ่ทันว่าเป็นโรคตับนี่ เฮาบ่งึดนำมันปานใดเด้ แต่คันเขาว่าเป็นโรคปั๊บ ยากล่ะ มีไตยากนำไต มีปอดยากนำปอด มีอันใดยากนำอันนั้น สุดท้ายก็ย้อนมีชีวิต ก็จั่งได้ยาก พระพุทธศาสนาเพิ่นสอนบ่ให้เกิด คันบ่เกิดเสียอย่างเดียวจบปัญหา ที่เฮาต้องมาทุกข์มายาก มาลำบากลำบน มาเกิด มาแก่ มาเจ็บ มาตายนี่ ย้อนมันมีเกิด เฮ็ดจั่งใดจั่งสิบ่ได้เกิด เฮ็ดตามคำสอนพระพุทธเจ้า ก็เริ่มต้นจากการละบาปซะก่อน ละบาป บ่ทำบาปด้วยกายวาจาใจ แล้วก็ทำบุญกุศลให้หลายๆ ทำบุญด้วยกาย ด้วยวาจา ด้วยใจ ให้ทาน รักษาศีล เจริญภาวนา ฟังเทศน์ฟังธรรม อ่อนน้อมถ่อมตน คือเฮาเฮ็ดอยู่จั่งซี้ เพียรประพฤติปฏิบัติ ขัดเกลาเจ้าของ เฮ็ดบุญกุศลให้หลายๆ แล้วก็ฝึกชำระจิตชำระใจให้มันสะอาดบริสุทธิ์ เฮ็ดหยังลงไปแล้วให้มันผ่านไปได้บ่ คันบ่ภาวนานี่จบเลยบัดนี้ตรงนี้ ใช้เวลาอีกจักนิดหนึ่ง สะจิตตะปริโยทปนัง ชำระจิตให้ขาวรอบ จากการละบาปมาบำเพ็ญบุญกุศลให้หลายๆ เป็นเครื่องหล่อเลี้ยง เป็นเครื่องจูงจิตจูงใจ ยกจิตยกใจแล้ว มาวาง ฝึกปล่อย ฝึกวาง โดยเฉพาะเจริญพระกรรมฐาน หัดให้กายกับใจทำงานอันเดียวกัน เมื่อกายกับใจทำหน้าที่อันเดียวกันอยู่ในอารมณ์ปัจจุบัน หรือปัจจุบันธรรมเนี่ย จิตเราจะวางจากอารมณ์ข้างนอก ธรรมะเป็นอกาลิโก ปฏิบัติได้ให้ผลได้ ไม่จำกัดกาล นี่คือความพิเศษ พุทธศาสนาไม่มีเสื่อม ไม่เคยเสื่อม แล้วก็จะไม่เสื่อม ให้ผลตลอดเวลา อกาลิโก ปฏิบัติได้ให้ผลได้ ไม่จำกัดกาล สันทิฏฐิโก เป็นสิ่งที่ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเอง สันทิฏฐิโก เป็นสิ่งที่ผู้ศึกษาปฏิบัติพึงเห็นได้ด้วยตนเอง อกาลิโก ปฏิบัติได้ให้ผลได้ไม่จำกัดกาล เอหิปัสสิโก เป็นสิ่งที่เรียกให้มาดู ท้าพิสูจน์ เรียกมาดู โยมก็ลองทำตอนนี้ เมื่อเราหายใจเข้ายาว สบายสบาย ลองดูนี่ หรือจะยุบหนอพองหนอ พุทโธ สัมมาอรหัง อะไรก็ตาม คือกันหมด อย่าไปเถียงกันเด้ อีหยังผิดอีหยังถูก อันนั้นท่านเว้าฮอดผิดฮอดถูกดอก เบื้องต้นนี่มันจะคือกันหมด คือกัน แต่มันสิส่งไปฮอดไส มันมีสั้นมียาวกว่ากันอยู่ ไปได้กว่ากันอยู่ แต่ว่าเบื้องต้นนี่มันจะคือกันหมด เพียงแค่เป็นอุบายเฮ็ดให้จิตสงบ ให้ใจสงบ มันสิคือกัน พุทโธก็ตาม ยุบหนอพองหนอก็ตาม สัมมาอรหังก็ตาม หรือบ่ว่าหยังก็ตาม เบิ่งแต่ลมหายใจซื่อๆ อาตมาบ่ว่าหยังดอก มันขี้คร้าน คันใช้ก็ใช้เสริมจักนิดหนึ่ง 5 นาที 10 นาที พอได้เรื่องแล้วก็ปล่อย ส่วนมากก็เบิ่งลมหายใจเข้า ลมหายใจออก ลองเบิ่งตอนนี้ หายใจเข้ายาว สบายสบาย ไม่กดไม่เกร็ง ออกยาว สบายๆ ไม่กดไม่เกร็ง หายใจเข้าก็รู้ หายใจออกก็รู้ ลมสั้นก็รู้ ลมยาวก็รู้ ลมหยาบก็รู้ ลมละเอียดก็รู้ เฮ็ดอยู่ส่ำนี้ล่ะ เมื่อเฮาเฮ็ดไปเรื่อยๆ เรื่อยๆ พอใจเฮ็ด ยินดีเฮ็ด สงบหรือบ่สงบบ่เกี่ยว หวังอย่างเดียวว่าเราทำเพื่อบูชาพระพุทธเจ้า ถวายเป็นพุทธบูชา คิดเอาส่ำนั้น บ่ต้องหวังดอกว่าสิไปเห็นเลขเห็นหวย เทวบุตรเทวดานรกสวรรค์ สิให้ดีกว่าไผก็บ่ว่า บ่อยากให้ไผย้องซ้ำ บ่งึด แต่เฮาจะเฮ็ดเพื่อถวายเป็นพุทธบูชา แต่อย่าลืมว่าทุกๆ ครั้งที่เรามีสติในปัจจุบันธรรม หายใจเข้ารู้ หายใจออกรู้ นั่นเป็นการพรากจิตจากอดีต พรากจิตจากอนาคต ถ้าอยู่กับปัจจุบันได้ นั่นคือชำระจิตอยู่ตลอด ถ้าเราย้อนไปสู่อดีตปั๊บ ความทุกข์จะเกิดทันที อย่าเชื่อเด้ ผู้ศึกษาและปฏิบัติจะพึงเห็นได้ด้วยตนเองเด้ เมื่อจิตย้อนไปสู่อดีตจะเป็นต้นเหตุทันที จิตที่ส่งออกนอกเนี่ย เป็นสมุทัย ผลที่เกิดจากจะส่งจิตออกนอกเนี่ย จะเป็นทุกข์ ย้อนไปอดีตปั๊บ คิดเห็นตอนเป็นบ่าวเป็นสาว หมู่เจ้าไปเลี้ยงงัวไปจีบกัน เป็นจั่งใด คิดฮอดความเก่าความหลัง จิตล่องลอยไปแล้ว ลางเทื่อก็ดีใจ ดีใจก็ย้อนความหลงนั่นล่ะ ทุกข์เด้ เห็นเขาเว้าให้เสียใจ เห็นเขานอกใจ หรือคนนั้นด่า คนนี้ว่าเฮา คนนั้นเอาเปรียบเฮา ทุกข์อีก โกรธอาฆาตเป็นทุกข์ เห็นบ่ คันบ่ย้อนไปอดีต เตลิดไปสู่อนาคต มื้ออื่นสิเป็นจั่งใด สิกินหยัง อยู่หยัง ลูกสิเป็นจั่งใด หลานสิเป็นจั่งใด ทุกข์อีกล่ะ วาดวิมานในอากาศ หวังก็ทุกข์ แต่คันอยู่กับปัจจุบันปั๊บ ย้อนกลับมาอยู่ในลมหายใจ หรืออยู่ที่พุทโธ หรือสัมมาอรหัง ยุบหนอพองหนอปั๊บ จิตพรากจากอดีต พรากจากอนาคต มาอยู่กับปัจจุบัน จิตจะมีความสงบขึ้นมา ถ้าเฮาทำให้มันต่อจากหนึ่งรอบหายใจเข้ายาวรู้ออกรู้ หนึ่งรอบ เข้ายาวออกยาว สองรอบ คันติดต่อกัน หนึ่งรอบ สองรอบ สามรอบ สี่รอบ เก่งเด้ บ่เฮ็ดได้ง่ายปานใดเด้ ลองเบิ่งนี่ ลองเบิ่งนี่ เอา ยืดตัวตรงๆ สบายๆ แขนขาบ่ต้องเกร็ง หายใจเข้ายาว ออกยาว ให้มันเห็น หนึ่งรอบถือว่าเก่งแล้ว เห็นลมเข้ายาวๆ ออกยาวๆ แบบจิตบ่แป๊บๆ บ่ไปทางหน้า บ่มาทางหลัง แต่อยู่กับหม่องจุดลมกระทบ หรือสิตามลมไปก็ตาม เห็นจั่งซั้นชัดเจนปั๊บนี่ แม่ใหญ่ได้บุญหลายกว่าทอดกฐินเด้อ เห็นลมเข้าลมออกรอบเดียวนี่ล่ะ หายใจเข้าปั๊บ สุดปุ๊บมันหยุด นิดนึงมันก็ออกมายาวปึ๊บ หยุดปุ๊บ ส่ำนี่ได้หลายกว่าทอดกฐินหนึ่งกอง คันมันได้สองรอบล่ะ หลายกว่ากฐินสามกอง คันมันได้สามรอบ หลายกว่ากฐินห้ากอง เฮ็ดไปเรื่อยๆ เรื่อยๆ ความมั่นคง ความหนักแน่น ความมีเหตุมีผล มันจะเกิดขึ้นมาเลย อาตมาเห็นแนวนั้นเด้ ความมั่นคง ความบ่ย้าน บ่หวั่น บ่เกรง คันมันถืกแล้วคือถืกโลด ตรงนี้มันจะเป็นสมบัติ ซ่อยเฮายามเจ็บ ยามไข้ ยามผิดหวัง ยามสมหวัง มันก็จะไหลไปเรื่อย จากการได้ความสงบ ความร่มเย็นบางสิ บ่หาแต่หลายดอก บ่ทันเก่งอิหยังดอกส่ำนั้น แต่มันจะพัฒนาไป มันจะลุ่มลึกไปโดยลำดับ ลาดเอียงไปโดยลำดับ ไม่โกรกชันเหมือนภูเขาขาด พระพุทธเจ้าเพิ่นว่าจั่งซี้เด้ ธรรมะของพระพุทธองค์นั้น ลุ่มลึกไปโดยลำดับ ลาดเอียงไปโดยลำดับ ไม่โกรกชันเหมือนภูเขาขาด มันจะค่อยเพิ่ม ค่อยเติม ค่อยเพิ่ม ค่อยเติม ความหนักแน่น ความร่มเย็นหลายขึ้น ความสุขหลายขึ้นนะยาย พระพุทธเจ้าเพิ่นบอกว่า นัตถิสันติปรังสุขัง ความสุขอื่นยิ่งกว่าความสงบไม่มี บ่มีบ่อนเถียงเด้ ความสุขอื่นยิ่งกว่าความสงบบ่มี อันนี้เพียงแค่เฮาสงบกาย สงบภายนอก คันเฮาอยู่บ้าน เสียงโทรทัศน์ เสียงหมา เสียงแมว เสียงลูก เสียงหลาน เสียงวิทยุ เสียงมอเตอร์ไซค์ เสียงเด็กน้อยตีกัน ฆ่ากัน ไห้แอ่ว หนฮู้หนหวยจักหยังต่อหยัง เป็นจั่งใด บัดเฮามาอยู่วัดปุ๊บ งัวก็บ่ยาก นาก็บ่ยาก หลานก็บ่ยาก ลูกก็บ่ยาก อยู่แต่เจ้าของ เป็นจั่งใด ส่ำนี้สำบายขึ้น อันนี้ทางนอกเด้ ถ้าใจเฮาที่มันเคยวุ่นวาย เดี๋ยวก็ไปฮัก เดี๋ยวก็ไปซัง เดี๋ยวก็อิจฉา เดี๋ยวก็น้อยใจ เดี๋ยวก็ดูหมิ่นดูแคลนผู้อื่น รักโกรธเกลียดกลัว เทิงรัก เทิงโกรธ เทิงเกลียด เทิงกลัว เทิงย้าน มันรบกวนจิตอยู่ตลอด ขึ้นๆ ลงๆ แต่คันเฮาอยู่กับลมหายใจ คือพุทโธปึ๊บ หายใจเข้ารู้ หายใจออกรู้ ปึ๊บ เข้าฮู้ออกฮู้ เข้าฮู้ออกฮู้ จิตเริ่มนิ่งลง นิ่งลง สงบลง สงบลง ความอิ่มใจมันจะค่อยเกิด เอาไปเอามาพอ 3 มื้อ 4 มื้อ 5 มื้อ นั่งอยู่ซื่อๆ น้ำตาก็ไหลเด้ แม่ออกสิเคยหลายคน เวลาตั้งใจเฮ็ดเนี่ย ลางเทื่อคิดฮอดแม่ คิดฮอดพ่อ คิดฮอดผู้มีคุณ คันเพิ่นยังอยู่ก็อยากให้เพิ่นได้เฮ็ด คิดฮอดเพิ่น เพิ่นอยู่ไสน้อ มันเฮ็ดแทนบ่ได้ เงินแสนเงินล้านก็ซื้อบ่ได้ คันเพิ่นตายแฮ่งแต่คิดฮอดหลายบัดนี้ เพิ่นเว้ากันบ่ฮู้เรื่องจักอยู่ไส ชีวิตเฮาก็ได้มาจากเพิ่นเนาะ ได้อยู่ได้กินก็ย้อนเพิ่น ได้เป็นคู่เป็นคนมาฮอดมื้อนี้ก็ย้อนเพิ่น สิตอบแทนแนวใด คิดไปจั่งซี้ก็น้ำตาพังยาวๆๆ เฮ็ดจั่งใดบัดนี้สรุป โอ้ย เฮาก็ต้องเฮ็ดดีแล้วบัดนี้ แม่ตายจาก พ่อตายจาก เพิ่นมาเฮ็ดนำเฮาบ่ได้ ชีวิตเฮาก็เป็นของเพิ่น เฮาเฮ็ดดีเพิ่นก็ได้นำ สิตั้งใจเฮ็ดดี เว้าก็ให้มันดี เป็นประโยชน์กับตนเองและผู้อื่น อันใดสิเป็นประโยชน์กับโลก กับสังคม กับประเทศชาติ กับพระศาสนา ทุ่มเทโลด พ่อก็สิได้นำ แม่ก็สิได้นำ คนดีมันเกิดขึ้นบ่อนนี้โยม เพราะมันสิได้พิจารณาเองของมัน จากนี้ผ่านไปก็เก่งไปนำอีกบัด ยามมีแนวมากระทบตา กระทบจิต กระทบกาย กระทบใจ อิหยังก็แล้วแต่ มันก็พาก ได้สติขึ้นมาปุ๊บ น้ำตาคูอยู่ๆ นี่ มันหยุดจึกโลด เฮ้ย โง่ไปแล้ว อันนี้บ่แม่นแล้ว พากความรู้สึกนั้นออกมา เป็นจั่งซี้เด้ ยกจิตออกมาเลย เป็นผู้เบิ่ง โอ้ มันเป็นเรื่องธรรมดาตั๊ว เกิดแก่เจ็บตายเป็นธรรมดา มันก็สิสอนอีก เจ้าสิมาเสียใจหยังตอนนี้ ตั้งแต่ตอนเพิ่นอยู่นำเจ้า เจ้าคือบ่เฮ็ดดีนำเพิ่น นอกจากผู้ที่ตายไปแล้ว ผู้ที่ยังเด้ เจ้าสิเฮ็ดดีจั่งใดกับเขาอีก เจ้าสิมาฮ้องไห้คิดฮอดแต่ผู้ตาย บัดผู้ยังเจ้าบ่เบิ่งเอา เจ้าสิเสียใจอีกทีหลังบ่นี่ มันก็จะสอนมาเอง เจ้าของนี่สอนเจ้าของ เป็นจั่งซี้เด้ยาย จากนั้นตาเห็น หูได้ยิน จมูกได้กลิ่น ลิ้นได้รส สติมันมาทันปุ๊บ เคยฮักมันก็สิตัดจึ๊ดออก บ่ฮัก เคยเป็นตาซังมันก็สิตัดจึ๊ก บ่ซังนำ บ่ฮักนำ บ่ซังนำ บ่ยินดีนำ บ่ยินฮ้ายนำ มันจะอยู่กับมันอย่างเดียว ฮอดกินข้าวกินน้ำ แซ่บมันก็บ่แซ่บ บ่แซ่บมันก็บ่แม่นบ่แซ่บ มันฮู้ซื่อๆ แล้วก็แล้ว ด่ากับย้องส่ำกัน เจ้าสิสรรเสริญ เจ้าสินินทา สิดูถูก ข้อยก็ส่ำเก่า มันเข้าใจอะ นี่คือการยกจิตเด้โยม บ่แม่นเฮาสิมาเอาบุญซื่อๆ เด้ ครูบาคือกันเด้ บวชเอาบุญน่ะมันเป็นเรื่องเด็กน้อย แม่ใหญ่ เว้าหมู่เจ้านำนะซะบัดนี้ อันพากันมาวัดมาวา มาฟังเทศน์ฟังธรรม ขี่รถไปฟังเทศน์บ้านนั่นบ้านนี่ ไปเพลบ้านนั่นบ้านนี่ ไปทำวัตรเช้าวัตรเย็นนำวัดนำครูบาอาจารย์ ไปเอาบุญนั่น เด็กน้อย เซาเล่นเฮือนน้อยได้บ่เดี๋ยวนี้ ฮะ เรื่องเอาบุญมันเป็นเรื่องเด็กน้อยซะแล้ว แต่ก็จำเป็นเด้ เด็กน้อยมันต้องเอาขนมอ่อยเด้ เอาไข่เค็มอ่อยเด้ เอาบักขามอ่อยก็เอาเด้ แต่ว่าเฮาก็ต้องใหญ่ขึ้นมานำ จากการไปวัดไปวาเพื่อเอาบุญ ให้เป็นการศึกษาเรียนรู้ธรรม พัฒนาเจ้าของ ยกระดับจิตเจ้าของ กายนี่ยกบ่ได้แล้วละ มีแต่สิทรุดไป ทรุดไป ทรุดไป จักมื้อก็สิดับถิ่มไปละ ใจนี่ตัวมันบ่ตายนี่ ยกใจให้มันสูงก่อนตายนี่แหม แบบว่าเขาด่าบ่เครียดนี่ เฮ็ดง่ายบ่ยาย เขาลักของบ่เสียดายนี่ เฮ็ดง่ายบ่ ยากเด้ คันเฮาบ่ฝึกมื้อนี้สิไปฝึกมื้อใดบัดนี้ จั่งว่ามาวัดมาวามาปฏิบัติคือการมาฝึก ฝึกเจ้าของ ยกใจเจ้าของ อย่าให้มันไปยินดียินฮ้าย อย่ายินดีในเวลากระทบกับอารมณ์ที่น่ายินดี อย่ายินร้ายในอารมณ์ที่น่ายินร้าย มันเฮ็ดบ่ทันได้มื้อนี้ก็เพียร หมั่นฝึก หมั่นฝน หมั่นประพฤติปฏิบัติ เฮ็ดเอา คันเฮาเข้าใจแล้วมันจะฮู้ทางเฮ็ดอยู่เด้ มื้อเช้าอาตมาบอกโยมวัดโนนกุลมว่า จากมื้อนี้ไปนี่ ให้หาข้อบกพร่องเจ้าของ ทุกคน หาจุดอ่อนเจ้าของ คิดพ้อปั๊บเขียนใส่กระดาษน้อยไว้โลด นี่เฮามีจุดอ่อนบ่อนนี้ ขี้น้อยใจ ขี้โกรธ หรือมักย้องเจ้าของว่าเจ้าของดีกว่าเขาหลาย ให้มันเห็นด้วยใจ เข้าใจเจ้าของ เบิ่งเจ้าของให้มันคัก เห็นจุดอ่อนแล้วก็แก้ นั่นล่ะโยมสิดีขึ้น ดีขึ้น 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 ให้ฮักผู้อื่น สงสารผู้อื่น เห็นใจผู้อื่นให้หลายขึ้น โอ้ มันได้ข้อคิดหลายอยู่เด้ เบิ่งหนังพระพุทธเจ้า โยมเพิ่นเอาไปให้เบิ่ง อาตมาก็ได้เบิ่งคราวหนึ่ง เพิ่นคือดีแท้ หม่องนี้หม่องประเสริฐหลาย สิว่าเครียดให้คนนี่ตั้งแต่เกิดมา ลาวสิบ่มีจักเม็ดเลย นั่นคือน้ำใจที่เพิ่นฝึกฝนมา 20 อสงไขยกำไรแสนมหากัป จนลงตัวชาติสุดท้ายนี่ ไผสิเฮ็ดหยังก็บ่มีเครียด บ่มีขม บ่มีโกรธ บ่มีบ่พอใจ บ่มีหงุดหงิด มีแต่เมตตา มีแต่เห็นใจ โยมก็มีคือกันสภาพจิตนี่ แต่มันบ่ทันใหญ่ มันบ่ทันเจริญ ฝึกมัน เลี้ยงมัน เลี้ยงใจตัวนี้ให้มันใหญ่ขึ้น คันเฮาอยากเป็นคือเพิ่นเด้ คันเฮาอยากเป็นคือพระพุทธเจ้า อยากให้พุทธะเกิดขึ้นกับเฮา ทุกคนเป็นพุทธะได้ เป็นมารได้ แม่ใหญ่ก็เป็นมารได้ เป็นมารเจ้าของ เป็นพุทธะก็ได้ เจ้าสิเลี้ยงหยังในใจเจ้าให้มันใหญ่ ให้อภัย ให้ไวที่สุด มื้อวานนี่ อาตมา ตั้งแต่วันที่ 12 หมดวัด ยึดโทรศัพท์ ปิดเข้ากล่อง เก็บเข้าห้องใหญ่ ปิดประตูล็อกกุญแจเลย แต่อาตมาย้านบ่แน่นอน ก็เลยเอามาโทรตอนแลงๆ โทรถามโยมขันนี่แหละ ว่าเป็นอิหยัง เฮ็ดจั่งใดกันแน่ มื้อนี้มันโยมทางกรุงเทพฯโทรมา คุยกัน เพิ่นก็ว่ามีเรื่องบางอย่างที่บ่พอใจกัน อาตมาก็เลยว่า คันถ้าคิดว่าเป็นลูกศิษย์พระพุทธเจ้า ก็อย่าเครียด คันให้อภัย เป็นลูกศิษย์พระพุทธเจ้า ถ้าผูกโกรธ เป็นลูกศิษย์พญามาร โอ้ย บ่เอาแล้วแนวนี้เว้ยว่ะ โยมลองเป็นลูกศิษย์พระพุทธเจ้า เพิ่นว่า เอ้า เจ้าเป็นลูกศิษย์พระพุทธเจ้า เจ้าก็อย่าไปเครียดติล่ะ เซาเครียดติล่ะ บ่แม่นผู้ใดให้เจ้าเป็นเด้ เจ้าเป็นเองเด้นั่นว่ะ โอ้ย ถ้าอย่างนั้นโยมไม่โกรธแล้ว เพิ่นว่า ถ้าโกรธ ถ้าแค้น ถ้าอาฆาต ก็เป็นลูกศิษย์พระเทวทัตโลดแล้วเจ้า เอาบ่ล่ะ เลยพระเทวทัตไปฮอดลูกศิษย์พญามารพุ้น แต่คันฮู้จักให้อภัยผู้อื่น สงสารเมตตาผู้อื่น ให้โอกาสผู้อื่น เป็นลูกศิษย์พระพุทธเจ้า พุทธังสรณังคัจฉามิ เพิ่นว่าเด้ แม่ใหญ่ว่าอยู่บ่ พุทธังสรณังคัจฉามิ เพิ่นว่าเด้ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ ทุติยัมปิ แม้ครั้งที่สอง ตติยัมปิ แม้ครั้งที่สาม ข้าพระพุทธเจ้า ถือเอาพระพุทธเจ้า ถือเอาพระธรรม ถือเอาพระสงฆ์ เป็นที่พึ่ง เป็นที่ระลึกถึง จะปฏิบัติตามพระพุทธ พระธรรม พระสงฆ์ เหมือนเพิ่นเว้าอะ แต่บัดเครียดให้หมู่นั่นหน้างอล่องค่อง เว้ย ตั๋วพระพุทธเจ้าพุ้นมานี่เจ้า โอ้ย จะไปไว้ไสบาปบัดนี้ ตั๋วหลวงพ่อเจ้าคณะอำเภอก็บาปอยู่ มันก็บ่ปานตั๋วพระพุทธเจ้าเด้อ ตั๋วครั้งที่หนึ่งยังบ่พอเด้ แม้ครั้งที่สองเพิ่นยังว่า ยืนยันอีกอยู่เด้นี่ ทุติยัมปิ แม้ครั้งที่สอง ตติยัมปิ แม้ครั้งที่สาม ยังเครียดให้หมู่อยู่ เบิ่งติล่ะ กิเลสมันบ่ปล่อยเจ้าง่ายๆ เด้แม่ใหญ่ คันเจ้าบ่ตั้งอกตั้งใจนี่บ่ทัน บ่ทันเด้ เบิ่งเจ้าของให้คักเด้อ สิสรุปแล้วเด้ เบิ่งเจ้าของให้ดีๆ ทบทวนตั้งแต่เฮาเข้าวัดมาจนฮอดมื้อนี้ เฮาดีขึ้นกว่าเก่าบ่ เฮ้ยยาย ตัดสินด้วยความเป็นธรรมเด้นี่ เจ้าของนั่นล่ะฮู้เอง ตัดสินเจ้าของว่าดีขึ้นกว่าเก่าบ่ ความโลภกูลดลงบ่นอ เวลาไปจำศีลนุ่งผ้าขาวอยู่วัด คันวัดใดเพิ่นให้ตักอาหารบนโต๊ะ กูไปก่อนนี่ กูเอา คิดฮอดผู้ทางหลังบ่นอนี่ เบิ่งเป็นแนวใด ย่างไปสุดโต๊ะยังถอยมาอีกสามก้าว เทมือมาข้างหลัง หยุมขนมมวมอีกเทื่อหนึ่งบ่ ซ้อมเด้นี่ ครูบาก็คือกันเด้ คันว่านั่งสมาธิว่าซั่น หมู่พานั่งสมาธิอยู่ศาลา เพิ่นผ่อนไปดอก เดินจงกรมไปทั้งกุฏิพุ้น ยามปฏิบัติธรรมงานปริวาสคือกัน ยามหมู่เดินจงกรมเป็นแถว เพิ่นก็ไปดอก ทำท่าไปห้องน้ำ ฉลาดแท้เด้ กิเลสผู้ใดสอนมันเจ้าวะ มันฮู้จักเอาตัวรอด ข้อหล่อแค่แหล่ แก้ตัวนี่ไวปานเกียร์ จักผู้ใดสอน มันปานนั่นเด้มันนี่ ฮ้ายกว่าน้ำหยังวะ ถิ่มกะต่าลงน้ำ จักมันเข้าตาใดต่อตาใดแหล้ว หมู่เจ้านี่คือกัน คันลองเฮ็ดหยังผิด หมู่เหลียวเบิ่งนี่ เพิ่นแก้ตัวปั๊บโลดดอก นั่งฟังเทศน์ตอดเหงางึก หมู่เหลียวเบิ่ง เพิ่นทำท่าเกาหัวเสยพุ้นเด้ บ่ได้ว่าเจ้าของเหงานอนจักเม็ดเด้หั่น มันฉลาดปานนั้น จักผู้ใดบอกมันหยังวะ เดินจงกรมงอกงอกไปทางกุฏิเพิ่นปั๊บ หมุนปึ๊บ ทำท่านั่งในห้องพี้ดอกเว้ย บ่ไปนั่งนำหมู่ดอกหลาย เพิ่นว่า เท่านั้นก็โกน เพิ่นว่า เท่านั้นก็ตด เพิ่นว่า เอ้า นั่งกุฏิผู้เดียวพี้ดอก เพิ่นว่า นั่งขัดสมาธิได้ปึ๊บ พุทโธ พุทโธ สมควรแก่เวลา ป๊อก ฉลาด เบิ่งติล่ะมัน เจ้าสิรอดมันซั่นบ่ มันต้องอยู่นำหมู่ เอาจริงเอาจังนำครูบาอาจารย์ ตายเป็นตาย เอา เพิ่นบ่ตายกูก็บ่ตาย ปานนั้นตั๊ว เทื่อมันสิเป็นคู่เป็นคนนี่ แม่ใหญ่ ตามใจเจ้าของนี่พังหมด หลวงปู่บุญเสริมนี่ ลาวมาอยู่นำหลายปี ตามใจตัวชั่วระยำ ลาวบ่ว่าธรรมดาเด้ ตามใจตัวชั่วระยำ แม่นความเพิ่น อาตมาบ่เถียง อาตมานี่ล่ะผู้หนึ่ง ยิ่งว่าเจ้าของเป็นอาจารย์นี่ โห้ย มื้อบ่อยากลุกนี่ หาว่าเจ้าของเมื่อยพุ้นเด้ โอ้ย เฮาเมื่อยเว้ย เพิ่นว่า จักคิดเรื่องหยังต่อเรื่องหยัง เรื่องบ้านเรื่องคนแหน่ ผู้นั้นก็มาถาม ผู้นี้ก็มาถาม บ่ได้พักบ่ได้ผ่อน เพิ่นว่า มื้อคืนมาเดิก เพิ่นว่าเด้ อันลูกวัดบ่ลุกนี่ นอนตาย นอนกินวัดกินวาพุ้น เพิ่นว่า คือ ผู้อื่นนี่เอาให้ตายโลด เจ้าของนี่ โอ้ย ข้ออ้างสารพัด หว่างต้นปีนี่เขาแฮ่งว่าสิตาย แฮ่งแต่ได้ท่ามันกิเลสบัดนี้ บ่ต้องลุกดอก เขาว่าเจ้าบ่สำบาย เขาฮู้หมดวัดนั่นละ โอ้ย บัดเฮ็ดแนวอื่นบัดนี้นะ บ่เป็นเรื่องเป็นราว บ่ได้คิดว่าเจ้าของโซจักเม็ดบัดนี้ เป็นแนวนั้นเด้ จั่งซั้นต้องทบทวนเบิ่งเจ้าของ ตั้งแต่มื้อฮู้จักความมา มื้อเข้าวัดเข้าวามา จนฮอดมื้อนี้ ความโลภลดลงบ่ ความอิจฉาหมู่นี่ลดลงบ่ ความเข้าใจในข้ออรรถข้อธรรมมันเพิ่มขึ้นบ่ บ่ง่ายเด้อโยมเด้อ อันนี้กิเลสมันก็ฉลาดเด้ เวลาครูบาอาจารย์ถามปัญหา ถามนั่นถามนี่นี่ มันสิทำท่ายืดไว้ดอก คันเพิ่นถาม เป็นจั่งใดยาย ข้อนั้นเจ้าว่าจั่งใด เพิ่นสิหลับตาปั๊บโลด เที่ยงทีรี อย่ามายุ่งเด้อ ข้อยกำลังนั่งสมาธิ เพิ่นว่า เพิ่นย้านเพิ่นถูกถาม ย้านจักอายหมู่ เบิ่งติล่ะมัน นี่ก็คือมารยา ถ้าเฮาปฏิบัติธรรมบ่เห็นมารยาเจ้าของนี่จบแม่ใหญ่ เจ้าอย่าคุย ข้อยบอกเลยว่าเจ้าอย่าคุย เจ้าจะว่าแต่พระครูเด้อเว้ย ฮอดสมเด็จ เจ้าคุณสมเด็จว่าไปโลด คันเจ้าบ่เห็นมารยาเจ้าของ บ่เห็นเล่ห์เหลี่ยมในใจเจ้าของนี่ มันว่ามันตั๋วผู้อื่นที่แท้มันตั๋วเจ้าของอะ เล่ห์เหลี่ยมตรงนี้นะ ต้องเห็นตรงนี้ เห็นจิตในจิตตรงนี้ เจ้าจั่งสิเข้าใจธรรมะ เจ้าจั่งสิเห็นหน้ากิเลส คันเจ้าบ่ทันเห็นจิตในจิต บ่ทันเห็นตรงนี้ เอ้ย ต่อให้เจ้าหอพุ้น ต่อให้หออีหลีโยม ให้เจ้าหอส่ำนกนี่ไปโลดเว้ย ให้เจ้าหอส่ำนก เลขนี่อย่าว่าแต่สามโต หกโตก็ให้เจ้าบอกมาโลด ถืกทุกงวดก็ซ่างเจ้า เจ้าบ่ม้มนรกดอก ไปบ่รอด เจ้าพัฒนาจิตเจ้าบ่ได้แน่ๆ อย่าว่าเด้อยาย จั่งซั้นญาติโยมต้องฝึก การละบาป การทำบุญ การทำดีแล้วก็ต้องละ เฮ็ดหยังทำหยังพยายามวาง ยิ่งเฮาทำบุญ บ่ต้องเอาหยัง อย่าเอาแม้แต่คำย้อง คันเฮ็ดได้ตรงนี้ สิใกล้พระพุทธเจ้าเด้นี่ บ่ง่ายเด้ คันเฮาไปบ่ใกล้พระพุทธเจ้า นรกมันเอิ้นเฮาอยู่ ทอดกฐิน 8 ล้านกอง นรกมันก็เอิ้นเจ้าอยู่เนี่ย รักษาศีลจนตาย มันก็เอิ้นเจ้าลงนรกอยู่นี่ เอา นั่งสมาธิจนหอได้จนหายโต มันก็เอิ้นเจ้าลงนรกได้คือเก่า แต่คันเจ้าเห็นจิตในจิต เข้าใจเจ้าของ ฮู้จักละ ฮู้จักวาง เห็นกิเลสมันกระซิบ เจ้าฮู้จักหน้ามันแล้วก็ยันหน้าผากมันออก นั่นเจ้าสิเข้าใจ แล้วก็ฝึกละฝึกวางตัวนี้ คือบ่ให้ปุ๋ยมันเลย บ่ให้อัตตา บ่ให้ตัวตน บ่ให้มารมันได้ช่อง จั่งซั้นเฮาเฮ็ดหยัง ทำทาน ทำหยัง บ่ต้องมีชื่อมีเสียงดีที่สุด ตัวนี้มันสิยกเจ้าขึ้นไปสู่อริยมรรคไปเลย สู่อริยมรรคอริยผล แต่คันยังยากนำชื่อนำเสียงอยู่นี่ โอ้ย ว่าออกบุญกฐินเด้อ ว่าตามสมควรหรือตามกำลังก็แล้วแต่ ออกมาออกแล้วไปนั่งอยู่เฮือน เงี่ยงหูน้อยฟังยามใดกำนันสิอ่านชื่อกูหนอ ตอนกำนันอ่านชื่อเจ้าของแล้วไปคาอาบน้ำ มันบ่ได้ยินเว้ย ออกมาแต่อาบน้ำ โอ้ เซา อ่านอีกสองคน หมดเว้ย บ่มีชื่อกูว่ะ ไทไหน ไทไหน มาฮอดกำนัน คือบ่อ่านให้ข้อยแน่ล่ะ เพิ่นว่า ตายเด้นั่นน่ะ ขาดทุน โยมสุบินนี่ไปออกวิทยุคือกันแหล้ว คือบ่มีชื่อข้อยแน่ล่ะยาย เพิ่นสิว่าจักมื้อหนึ่ง บ่ได้โยม ขาดทุนตอนนั้นเด้อ ตอนนั้นขาดทุน เฮ็ดแล้วล่ะก็ปล่อยไปลองเบิ่ง เพิ่นสิอ่านก็เรื่องของเพิ่น บ่อ่านก็เรื่องของเพิ่น แต่กิเลสมันก็มักย้องเด้นี่ คันได้ถืกอ่านชื่อจักหน่อยแล้ว โอ้ย หน้าไข่อึ้งลึงขึ้นโลด เข้าเฮือนก็บ่ได้ มันคาประตู มันใหญ่หลาย ฝึกใหม่ ใหม่ๆ มันก็สิเป็นเสียดายอยู่ดอก คันเพิ่นย้องแล้ว ทรงมีแฮง แต่คันดูเข้า ดูเข้า เฮ็ดแล้วก็แล้วไป เฮ็ดแล้วก็แล้วไป น้อยก็ตาม หลายก็ตาม เฮ็ดด้วยใจ ด้วยความศรัทธา จริงๆ อุบายของการให้ทานเป็นอุบายเอาชนะความเห็นแก่ตัว เอาชนะความขี้ถี่เท่านั้นเด้ เรื่องสวรรค์น่ะเป็นแนวล่อซื่อๆ เด้ พุทธศาสนาแท้ๆ นั่น การให้ทานเป็นอุบายเอาชนะความขี้ถี่ เอาชนะความเห็นแก่ตัว คันเฮาสละได้ นั่นมันเป็นจาคะ คันเฮาอยากได้ชื่อซื่อๆ อยากให้เขาย้อง อยากมีชื่อติดนำนั่นนำนี่ อันนั้นมันเพียงแค่ให้ทาน ยาย เฮ็ดนั่นเฮ็ดนี่ อยากให้เพิ่นย้อง อยากให้เพิ่นประกาศติดชื่อไว้ ให้คนได้ฮู้ได้เห็น มันก็ดีระดับหนึ่ง แต่มันเพียงแค่ให้ทาน มันบ่ทันฮอดจาคะ จาคะนี่สลัดออก บ่เอามาเด้ เอาออก เอาไปแล้วเอามาเฮ็ดหยัง บ่เอาแม้กระทั่งคำย้องคำย่อ นั่นมันสิได้เป่า นิพพานเป็นของให้เปล่า บ่ได้ซื้อพอสลึง อันนี้เว้านำก้นหลวงปู่เด้ นิพพานเป็นของให้เปล่า พระอริยเจ้าตั้งแต่โสดาบัน สกิทาคา อนาคา ก็เป็นของให้เปล่า บ่ได้ซื้อพอสลึง แต่อาศัยการฝึก การฝน การบ่มจิตบ่มใจ จั่งซั้นให้ฝึก มันบ่ทันล่ะยาย เคยมีคนไปถามพระพุทธเจ้านี่ล่ะว่า แก่แล้วเฒ่าแล้ว 120 ปีบ่ สองเฒ่าหั่น เคยได้ยินตั๋ว สองเฒ่านั่น 120 ปี หัวสั่นงอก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  ไปกราบพระพุทธเจ้า โอ้ย แต่กี้มัวประมาทหลาย ว่าซั่น ตอนนี้เฒ่าแล้วจักสิตายมื้อใด เฮ็ดจั่งใดจั่งสิได้บุญหลาย ว่าซั่น มันจั่งสิได้ทัน 120 ปีเนาะ มันสิเหลืออีกจักมื้อเจ้าว่า บ่ทันได้เฮ็ดบุญจักหน่อย เฮ็ดจั่งใดมันจั่งสิทัน มันจั่งสิได้หลายที่สุด พระพุทธเจ้าว่านั่งอยู่ซื่อๆ บ่ต้องไปเฮ็ดหยังดอก คันจะไปทอดกฐินทอดผ้าป่าก็บ่ทันหมู่ดอก เทื่อสิไปหาผ้ากฐินนั่นตายซ้ำ บ่ได้ทอดดอก สิไปหุงข้าวใส่บาตรดีบ่ดี ดังไฟบ่ทันแล้วตายแล้วเจ้า นั่งเบิ่งลมหายใจหั่นไป หายใจเข้า หายใจออก เข้าก็ปล่อย ออกก็ปล่อย บ่มีผู้ใดเสียดาย นี่คือปล่อยวาง จาคะ ผู้ใดเสียดายลมหายใจเข้านี่แม่นไง โอ้ย จะแม่นกูเสียดายเด้ หายใจเข้ากูบ่ออกหัวมันดอก เอาซะแหม คันเสียดายหลาย หายใจเข้ามีแต่เอาอย่างเดียว หายใจเข้าเลย เจ้าบ่ต้องให้มันออกมาดอก เสียดายมัน เอาเลย อนุญาต เดี๋ยวเจ้าสิฮู้ว่ามันสิเป็นหยัง หายใจเข้ามันก็ต้องออก ออกมาแล้วก็ต้องเข้า คือกัน แต่บ่มีผู้ใดเสียดาย บ่ติดยึด บ่ผูกยึด บ่ถือมั่น ในลมหายใจเข้าหายใจออก การเป็นการอยู่ในชีวิตประจำวันก็คือกัน ทำดีนี่ต้องเฮ็ด ละชั่วก็ต้องละ ละชั่วทำดี สร้างบุญสร้างกุศลเฮ็ดไป ซ่อยเหลือโลก ซ่อยเหลือสังคม วัดวา บ้านเมืองชุมชนที่เฮาอยู่ เฮ็ดไปเถาะ ทำดีไปเถาะ นั่นคือบุญ นั่นคือพลัง นั่นคือสมบัติที่สิส่งจิตวิญญาณไปสู่ที่ดีที่งาม มีสุคติสวรรค์เป็นต้น แต่คันเฮาฝึกปล่อยฝึกวาง จิตสิโล่งโปร่งเบา ใกล้พุทธะเข้าไปเรื่อยๆ ใกล้พระพุทธเจ้าเข้าไปเรื่อยๆ คันเบาเท่าใด แฮ่งขึ้นสูงเด้ จิตเบาจากความยึดมั่นถือมั่น เบาจากความยึดถือความเป็นตัวเป็นตนนั้น นั่นใกล้พระพุทธเจ้า เพิ่นเว้าเป็นอุปมาว่า ประตูพระนิพพาน เฮาสิเข้าไปเมืองนิพพานได้ จะต้องเฮ็ดโตน้อยๆ ความรู้สึกว่าเป็นตัวเป็นตน มันต้องน้อยอีหลี น้อยส่ำใด น้อยส่ำเพิ่นว่า ผมเส้นหนึ่งนี่ ผมเฮานี่เส้นหนึ่งนี่ ผ่าออกเป็นแปดซีก กลับเมือนี่แม่ออกก็ลองไปผ่าเบิ่งเด้อ ผ่าผมเฮาเส้นหนึ่งให้มันได้แปดซีก ผ่าทั้งยาวนี่ ให้มันได้แปดซีก ผมหนึ่งในแปดนะ แปดในหนึ่งนั่น เส้นเดียวผ่าเป็นแปดซีก เอามาซีกหนึ่งจั่งแหย่เข้าไปในฮูประตูพระนิพพานได้ ความรู้สึกเป็นโตเป็นตน เป็นกูนี่นะ เว้าภาษาเฮา กูเป็นย่ามึงตั๋ว กูเป็นแม่มึงตั๋ว กูเป็นแม่เฒ่ามึงตั๋ว ให้มันเหลือน้อยส่ำกับผมเส้นหนึ่งผ่าเป็นแปดซีก จั่งสิเข้าประตูพระนิพพานไปหาพระพุทธเจ้าได้ จั่งซั้น การทำลายความเห็นแก่ตัว แบบเอาของคนอื่น อันนั้นย้อนโลภ ย้อนโกรธผลาญ แต่เห็นย้อนคุณงามความดี อยากได้ชื่อ อยากได้เสียง ต้องถูกย้อง ต้องถูกยอ ต้องถูกประกาศ ต้องถูกสรรเสริญจั่งแม่น อันนั้นก็ได้ไปแค่สวรรค์ ได้แค่ทาน แต่บ่ทันฮอดจาคะ คันสลัดออก บ่ต้องมีก็ได้ชื่อ บ่ต้องย้องก็ได้ แต่ว่าข้อยสำบายใจ ข้อยได้บูชาพระพุทธเจ้า ข้อยก็มีความสุข ข้อยก็ได้เป็นสมบัติ ยิ่งให้ออกไปเท่าใด ก็คือกับถ่มน้ำลาย เพิ่นเปรียบจั่งซี้ คือกับถ่มน้ำลาย บ่เสียดาย พระเจ้ามหากัปปินะ พระเจ้ามหากัปปินะเป็นพระเจ้าแผ่นดิน จ้างคนเด้ ทุกมื้อ จ้างทหารนี่ ออกประตูเมืองสี่ทิศ ตะเว็นออก ตะเว็นตก เหนือ ใต้ เพื่อไปสืบข่าวพระพุทธ พระธรรม พระสงฆ์ เป็นเวลา 40 กว่าปี ถ้าอาตมาจำบ่ผิด 40 กว่าปี บ่ได้ยินข่าวนี่ แต่ก็เสียมื้อละหมื่นเนี่ย จ้างคน บัดมื้อหนึ่งเพิ่นไปประพาสป่า ไปชมสวนนี่ล่ะ คันแม่นหมอลำก็ได้ พระเจ้าแผ่นดินไปชมสวนดอกไม้ เห็นพ่อค้ากลุ่มหนึ่ง มานั่งพักอยู่ท่าทางคือเมื่อย เพิ่นก็เลยไปถาม หมู่เจ้ามาแต่ไส มาจากไส มาจากสาวัตถี คือราชคฤห์นี่แหละ มีข่าวดีหยังมาบอก บ่มีหยังดอก เพิ่นว่า ฮู้แต่ว่าตอนนี้พระพุทธเจ้าเกิดขึ้นแล้ว สลบเลย ฟื้นขึ้นมาใหม่ มีหยังอีกแหน่ พระธรรม สลบ ฟื้นขึ้นมาอีก นอกจากพระพุทธ พระธรรมแล้วมีหยังอีก พระสงฆ์ สลบ เฮ็ดจั่งใดบัดนี้ ให้เลขานั่นเขียนหนังสือทันที เฮาสิสละบวช ขอให้พระนางอโนชา พระราชินีนี่ครองราชสมบัติจากเฮาต่อไปเลย เฮาจะบวชแล้ว บ่กลับอีกแล้ว แล้วก็มอบรางวัลให้กับพ่อค้ากลุ่มนี้ 300,000 300,000 กหาปณะ ข้าบอกว่าพระพุทธเจ้าเกิดขึ้น 100,000 พระธรรม 100,000 พระสงฆ์ 100,000 ให้เอาไปเลย แล้วครองราชย์เลย จากนั้นก็ไปเลย ออกบวช พวกพ่อค้านี่มันก็ดีที่บัดนี้เนาะ บ่ได้เฮ็ดหยัง ภาษาเอามาเว้าซื่อๆ ส่ำนี่เว้ย ได้ 300,000 ถือสารนี่ไปแจ้งกับพระนางอโนชา เขาก็ว่าเป็นบ้า เป็นหยังจั่งสิได้หลายปานนั้น เว้าให้ฟังเบิ่ง เขาเว้าพื้นพระเจ้าแผ่นดินไปบวชแล้ว เพิ่นได้ยินจั่งซี้ เพิ่นก็เลยสั่งมาแนวนี้ พระพุทธเจ้า พระธรรม พระสงฆ์ พระนางอโนชา มีความรู้สึกว่าเป็นหยังคือให้น้อยแท้ มันเป็นข่าวประเสริฐปานนี้ พระนางอโนชาเพิ่มให้พระพุทธ 300,000 พระธรรม 300,000 พระสงฆ์ 300,000 เป็นเท่าใด 1,200,000 แม่ใหญ่ 1,200,000 นี่มาแจ้งข่าวพระพุทธ พระธรรม พระสงฆ์ซื่อๆ แล้วก็ถามว่าพระเจ้าแผ่นดินไปไส เพิ่นออกบวชแล้ว ไปหาพระพุทธเจ้าแล้ว เพิ่นบอกให้พระราชินีนี่ครองราชย์นี่อ่านหนังสือให้ฟัง พระนางอโนชามีความรู้สึกว่าเรื่องอีหยัง ราชสมบัติทั้งหมดนี่คือกับน้ำลาย ที่พระเจ้ามหากัปปินะถ่มถิ่มลงกลางดิน เรื่องหยังเฮาจะไปดูดเอาน้ำลายมากิน คันแม่นเฮาเนี่ยมันบ่เป็นแนวนั้นเด้ ถ้าบุญบ่พอ นั่นคือบุญเพิ่นพร้อม บุญพอแล้ว เข้าใจในเงื่อนไขของชีวิต เข้าใจเงื่อนไขของวัฏสงสารแล้ว ความจริงของโลกของธรรมแล้ว พระนางอโนมา มีความรู้สึกว่าราชสมบัติ อำนาจทั้งหมด คือกับน้ำลายที่พระเจ้ามหากัปปินะถ่มถิ่มแล้ว เรื่องหยังเฮาสิไปดูดมากลืนกิน เฮาก็สิบวชคือกัน ออกบวชคือกัน ตอนเพิ่นไปเฝ้าพระพุทธเจ้า เพิ่นบอกอัศจรรย์ อัศจรรย์ ไปพ้อแม่น้ำ พระเจ้าแผ่นดินไปก่อน ไปพ้อแม่น้ำ บ่มีแพ บ่มีเฮือ เฮ็ดจั่งใด อ้างคุณพระพุทธเจ้า ด้วยสัจจะที่ไปเฝ้าพระพุทธเจ้า ออกบวชด้วยศรัทธานี่ ขอให้สายน้ำนี่ อย่าสะเป็นคือน้ำ ให้น้ำเป็นคือหิน ขี่ม้าเหยียบน้ำไปคือเหยียบหินนี่ แก๊บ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  บ่เปียกบ่หยังเลย สายที่สองคือกัน สายที่สามคือกัน สายผ่านแม่น้ำสามสาย ไปได้ม้า 1,000 คน ม้า 1,000 ตัว คน 1,000 คน พระนางอโนมาตามไป พวกผู้ชายไปก่อน ได้ฟังธรรมก่อน บรรลุธรรมก่อน พระเจ้ามหากัปปินะ พร้อมทั้งบริวารทหารนั่น 1,000 บรรลุธรรม พวกพระราชินีตามไป สละราชสมบัติตามไปคือกัน ไปเจอน้ำก็คนฉลาด พระเจ้าแผ่นดินเพิ่นไปได้แนวใด บ่มีเรือ บ่มีแพ เพิ่นต้องอาศัยสัจจกิริยาจั่งซี้ ตั้งใจตามไปได้คือกัน สายที่สองก็ข้ามได้ สายที่สามก็ข้ามได้ พอไปฮอดพระพุทธเจ้า ถามหาพวกพระเจ้าแผ่นดินนี่เห็นมาบ่ พระพุทธเจ้าเพิ่นฮู้ว่าพระราชินีนี่มีศรัทธาบวชจริง แต่เมียทหารที่ตามมาอีก 1,000 คนน่ะ มันบ่ได้ศรัทธามาบวชเด้ นำมาเอาผัวซื่อๆ เด้ซุมนั้น สินำมาเอาผัวหลบไป แต่พระราชินีนี่ตั้งใจบวชจริง พระพุทธเจ้าเพิ่นเลยว่าให้เห็นตอนนี้บ่ได้ เพิ่นเลยบอกว่านั่งลงก่อน ฟังธรรมก่อน หลังจากฟังธรรมแล้ว หมู่เจ้าก็จะเห็นสามีเองดอก ให้ใจเย็นๆ พระพุทธเจ้าแสดงธรรมจบปั๊บ เข้าใจบรรลุธรรมเป็นโสดาบัน พวกผู้ชายได้ฟังรอบสองเป็นพระอรหันต์หมด ความอยากได้ผัวหลบไปมันหมดแล้ว บวชเป็นภิกษุณีนำกันต่อ พุ้นเด้ จั่งซั้นเฮาสิเฮ็ดหยังทำหยังก็คือกันเด้อโยมเด้อ ลองทดสอบเบิ่ง จากการทาน 5 บาท 10 บาท 100 บาท 100,000 บาท ล้านบาท ทานแล้วเพิ่นย้อง ประกาศชื่อ เขียนป้ายติดให้ เฮาก็ได้มาแล้ว หลายเทื่อหลายรอบ บัดนี้ลองเบิ่งว่า เฮาลองบริจาค น้อยก็ซ่าง หลายก็ซ่าง บ่ต้องเขียนชื่อก็ได้ คันไว้ใจกัน บ่ต้องเขียนก็ได้ แล้วเบิ่งความรู้สึก มันสิเป็นอีกแนวหนึ่ง มันสิเป็นอีกแบบหนึ่ง รสชาติมันต่างกัน ลองเบิ่งแล้ว บ่ลองบ่ฮู้ เว้าให้ฟังก็พอปานนั้น มันต้องเฮ็ดด้วยตนเอง มื้อนี้เว้ามาโดนพอสมควร บ่ได้เว้า 7-8 มื้อ มันเลยสิเว้าหลายจักหน่อย แต่ว่าเสียงมันบ่คืน ก็เห็นว่าพอสมควร อาจจะได้เรื่องบ้าง บ่ได้เรื่องบ้าง จริงใจ อาตมาตั้งใจว่าสิเว้าเรื่องหนึ่ง เรื่องศาสนา มีคนฝากมาอยู่ แต่ว่ามันลงไปบ่ได้ ก็ซ่างมันเถาะ ก็ขอฝากเพียงแค่ว่า ให้ญาติโยมนี่รับผิดชอบเจ้าของ บ่มีผู้ใดซ่อยผู้ใดได้ บัดฮอดบัดสุดท้ายเด้โยม บัดเฮานอนอยู่เทิงเตียง นอนติดสาดติดเสื่อ จั่งสิเข้าใจ ตนแลเป็นที่พึ่งของตน อัตตาหิอัตตโนนาโถ จั่งสิเข้าใจตัวนั้น คันบ่จั่งซั้นบ่ทันเข้าใจโยม แต่ว่าเฮายังโชคดีจักหน่อยว่า เฮาได้เข้าวัด ได้ฟังธรรม ได้ปฏิบัติธรรม ฝึกตายดูๆ บ่แม่นเว้าเล่นเด้ ยามมื้อแลง ไหว้พระนั่งสมาธิแล้ว บัดนอนลงนี่ ลองบอกว่า นอนลงเทื่อนี้ สิบ่ได้ลุกอีกแล้วเด้อ ตายแล้วล่ะบัดนี้ บอกเจ้าของจั่งซี้ แล้วก็ทำใจ หามันแม่นอีหลีเลย เฮ็ดจั่งใด สิเฮ็ดแนวใด เคียดให้ไผ ซังให้ไผ อาฆาตไผ ติดหนี้ผู้ใด วาง ละออก คันใจเฮายังวุ่นวาย มันไปอบายเด้ สอนเจ้าของจั่งซี้ เฮ็ดจั่งใดใจสิสงบ คันใจสงบก็ไปสู่สุคติ จั่งซั้นนอนลงก็เบิ่ง อาจจะเบิ่งร่างเจ้าของนอนไล่ตั้งแต่ฝ่าเท้าฮอดปลายผม ตั้งแต่ฝ่าเท้าฮอดปลายผม ปลายผมฮอดฝ่าเท้า บาปก็เฮ็ด บุญก็เฮ็ด ดีก็เฮ็ดหลาย บุญก็เฮ็ดหลาย ชั่วก็มี สุดท้ายก็ส่ำนี้ ตายแล้ว เอาหยังบัด บ่มีแนวเอา ร่างกายก็เอาบ่ได้ มีอย่างเดียวที่สิปลอดภัยที่สุด คือเฮ็ดใจให้สงบ หลังจากเบิ่งร่างกายจากฝ่าเท้าฮอดปลายผม มืออยู่จั่งใด แขนอยู่จั่งใด ขาอยู่จั่งใด หันมาเบิ่งลมหายใจ หายใจเข้ายาวละเอียด ออกยาวละเอียด ลมเข้าลมออก ลมเข้าลมออก ผู้ใดใช้พุทโธก็พุทโธไป ให้มันหลับไปกับจั่งซั้นซุมื้อซุมื้อ นี่คือการเตรียมตัวตายที่ดีที่สุด บ่มีผู้ใดซ่อยได้ ที่ว่าเฮ็ดกฐินล้านกอง หาบัดเฮาเจ็บเฮาปวดแม่ใหญ่ บัดใกล้สิตายมันเจ็บมันปวดทุรนทุราย มันบ่คิดฮอดกฐินนั่นดอก บ่คิดฮอดปิ่นโต บ่คิดฮอดบวชลูกบวชหลานซ้ำ ดีบ่ดี นิมิตฆ่าเป็ดฆ่าไก่ฆ่ากบฆ่าเขียด มันมาหลอนเอาใจขาดปั๊ด ตอนกำลังทุบหัวกบ แอะ ใจขาดปั๊ด ไปเลย ตกนรกทวนเลย กฐินแสนกองถ่าให้พ้นจากกบตัวนั้นก่อน แต่คันเบิ่งจิตเบิ่งใจให้ดี เบิ่งลมให้ดี เฮ็ดจิตให้สงบให้มันเป็น นั่นล่ะ บาปก็บ่เอา บุญก็บ่เกี่ยว ละอย่างเดียว วางอย่างเดียว บุญเนี่ยมันตามอยู่แล้ว วางอย่างเดียว จิตเป็นอิสระ ดีบ่ดี จากปุถุชนคนกิเลสหนา ยกไปสู่ความเป็นพระอริยเจ้าได้ บ่พ้นสมัยเด้ พระพุทธเจ้าเพิ่นบอก ยืนยันว่า แม้ปัจจุบันเนี่ย พระอรหันต์ก็ยังเป็นได้ ตราบใดที่พุทธบริษัทยังเป็นอยู่โดยชอบ โลกนี้จะไม่ว่างจากพระอรหันต์ โยมก็เป็นได้หมดซุคน ทุกคนมีโอกาสตกนรก มีโอกาสเป็นพระอรหันต์ได้หมดซุคน เทิงโยม เทิงพระ เทิงผู้เฒ่า เทิงเด็กน้อย บ่แต่ฮู้เรื่องเฮ็ดให้มันเป็น จริงๆ มันอยู่ในนี่ อยู่ในใจเฮาหมดเนี่ย ตั้งแต่นรก เปรต อสุรกาย สัตว์เดรัจฉาน มนุษย์ สวรรค์ 6 พรหม 20 ฮอดพระอริยเจ้า โสดาบัน สกิทา อนาคา อรหันต์ อยู่ในใจนี่หมด เฮาสิจูนไปได้บ่อนใด คือจูนคลื่นวิทยุโทรทัศน์ คลื่นต่างๆ คันจูนลงตัวปั๊บ ไปถืกช่องพระอรหันต์ปุ๊บ สมบูรณ์ปุ๊บ ปุ๊บเลยแล้ว คันถ้ามันจูนบ่ถืก ว่าสินั่งสมาธิเอาบุญ มันคิดเห็นพ่อใหญ่นั่นด่ากู เครียดตาดำตาแดง นั่งสมาธิกัดแข้วกัดคางนี่ ป๋า ห่วย จบบ่ลงซะเนาะ เว้าพื้นหมู่ข้อยเทื่อนึงซะดอกก่อนจบ ตั้งแต่หลายปีพุ้น ไปปฏิบัติธรรมนำกันอยู่วัดพิษบ้านแก้ง นั่งสมาธิชั่วโมงกว่า ว่าแต่แม่นเป็นหยังเว้ย ต่างคนก็ต่างนั่งไปนำกันหลายองค์ในปีนั้น ตั้งแต่พุ้น ตั้งแต่ปี 36 พุ้นดอก มันจักปีแล้ว 22 ปีแล้ว ไปนั่งสมาธินำกัน ซุมอาจารย์จรัญพวกหมู่นี้แหล้ว อาจารย์วัด อาจารย์สุมินทร์ พระครูวัดใต้นี่ ไปบักหลายหนึ่งปีนั้น ก่อนเข้าพรรษาไปนั่งสมาธิอยู่นำกัน นั่งสมาธิชั่วโมงหนึ่งแล้วเพิ่นพาแผ่เมตตาบัดนี้ อเวโรโหมิ อัพยาปัชโฌโหมิ จบเรียบร้อยบัดนี้ พ่อใหญ่หนึ่งหมู่กันนี่ดอก บ่ออกชื่อลาวดอก หลุดโตนซาด แผ่เมตตาเรียบร้อย อะระหังสัมมาสุปฏิปันโน กราบสามเทื่อแล้วปั๊บ ว่าจั่งใดคำแรก ขออภัยเด้อ อยากเตะปากผู้ใหญ่บ้านเด้ ว่าซั่นว่า เป็นหยังล่ะ ว่าซั่น มันไล่ผมออกจากเจ้าอาวาส ว่าซั่นว่า เพิ่นได้อุดมการณ์ใหม่ ไปปลูกกกไม้ใส่สนามหมอลำเขาซั่นแหล้ว เดินวัดหม่องผู้ใหญ่บ้านผูกงัวติล่ะ ผู้ใหญ่บ้านเคยเอางัวมาเลี้ยง เพิ่นเอาไปผูกใส่สนามหญ้าเขา เขาไล่หนีซั่นแหล้ว นั่งสมาธิชั่วโมงหนึ่ง ลาวก็สิคิดแต่ผู้ใหญ่บ้านไล่ลาวซั่นตั๊ว แผ่เมตตาจบแล้วอยากเตะปากผู้ใหญ่บ้าน บ่เตะบ่อนต่ำซ้ำเด้ เห็นบ่ล่ะ นั่งสมาธิชั่วโมงหนึ่ง ตกสมาธิ ตกนรกหมดชั่วโมงเลยนั่น ง่ายบ่เจ้าว่า ว่านั่งโตเที่ยงทีรีสิว่าสมาธิดีซั่นบ่ มัน ทางกายยังบ่ทันแม่นเลยยาย นั่งเที่ยงทีรีตั้งแต่คิดแนวเข้าป่าเข้าดงไปก็ได้เด้หั่น มันต้องเห็นจิตเจ้าของ ต้องอ่านตรงนี้ให้ได้เด้อ ฝากไว้ให้เห็นใจเจ้าของ เห็นใจเจ้าของ อ่านให้มันออก คือเบิ่งผู้อื่น เฮาเบิ่งผู้อื่น เฮาอ่านใจมันนี่ มันกำลังคิดนั่นเด้นี่ เวลาลูกเครียด หลานเครียด เบิ่งมัน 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 เพิ่นว่าเด้ เบิ่งลูกใภ้ลูกเขยคือกัน เขาเป็นจั่งซี้ เบิ่ง กูฮู้ใจมันน่ะ มันคิดอันนั้น อันนั้น อันนั้น ใจเจ้าของนั่นต้องฮู้ ฮู้ใจผู้อื่นแสนคนล้านคนก็บ่เป็นประโยชน์หยังพอปานใดดอก คันเห็นใจเจ้าของ ฮู้ใจเจ้าของ สุดยอด จั่งซี้เลย การปฏิบัติธรรมให้เห็นใจเจ้าของ เห็นใจเจ้าของก็เห็นเล่ห์เหลี่ยมของกิเลส เห็นมารยาในใจ คันเห็นจั่งซั้นปั๊บ ดักทางมัน บ่ตามมัน บ่สนองมัน หมดเหงื่อ หมดหญ้า หมดฮำ จ่อย อ่อน โซ สุดท้ายตายเด้ คันเฮาบ่ให้อาหารมันดูๆ นี่ ความคิด ใจที่มัน เห็นมันดูๆ เข้า หักเหลี่ยมมันดูๆ เข้า บ่ตามใจมันดูๆ เข้า จักหน่อยก็อ่อนกะลา คุณธรรมอ้วนขึ้น อ้วนขึ้น ความเป็นพระอ้วนขึ้น อ้วนขึ้น ในแม่ออกนี่ล่ะ แม่ออกเป็นพระ ความเป็นพระ ความเป็นผู้ดี มีศีล มีธรรม สูงขึ้น สูงขึ้น อ้วนขึ้น อ้วนขึ้น อ้าว จบอีหลีแล้วล่ะบัดนี้ บ่าย 3 กับ 1 นาทีแล้ว ขออนุโมทนาสาธุกับญาติโยมทุกๆ คน ทุกๆ ท่าน พร้อมทั้งคณะสงฆ์ครูบาอาจารย์ พระเดชพระคุณหลวงพ่อเจ้าคณะอำเภอโพนทราย เจ้าคณะตำบลท่าหาดยาว ตำบลศรีสว่างด้วยเนาะ ทางฝ่ายญาติโยมก็มีโยมกำนัน เป็นประมุขเป็นประธาน ญาติโยมผู้เฒ่าผู้แก่ ทุกๆ ท่านที่มาร่วมฟังธรรมในวันนี้ ก็ขออาราธนาอ้างอิงอำนาจแห่งคุณพระศรีรัตนตรัย คุณของพระพุทธเจ้า พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลคุณงามความดี ที่มีทั้งหมดทั้งมวลในสากลและจักรวาล จงหลอมรวมเป็นตบะ เป็นเดชะ เป็นพลวปัจจัย เอื้ออำนวยหนุนส่ง ให้ท่านทั้งหลายจงเป็นผู้แกล้วกล้า อาจหาญร่าเริงในการสร้างบุญสร้างกุศล สร้างคุณงามความดีให้ยิ่งๆ ขึ้นไป ให้เป็นผู้เจริญงอกงามในจตุรพิธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ ให้เป็นผู้มีสัมมาทิฏฐิ มีโอกาสประพฤติธรรม ปฏิบัติธรรมให้ได้เข้าถึงธรรมที่ยังไม่เข้าถึง ได้รู้แจ้งธรรมที่ไม่ทันได้รู้แจ้ง จนสามารถนำตนให้พ้นทุกข์ ได้มีความสุขกายสุขใจ ปรารถนาสิ่งหนึ่งประการใดหากเป็นไปโดยชอบประกอบด้วยธรรมแล้ว ก็ขอให้ความหวังความปรารถนานั้น จงสำเร็จทุกๆ ประการโดยทั่วกัน ทุกท่านทุกคนทุกรูปทุกนามเทอญ